อยู่เรือนพังยังดีไม่มีทุกข์ ดีกว่าคุกหลายเท่าไม่เศร้าหมอง จนยังดีมีศีลธรรมค้ำประคอง ดีกว่าปองทุจริตคิดร่ำรวย ก็ขอความนอบน้อมแด่พระรัตนตรัย อันมีพระพุทธ พระธรรม พระสงฆ์ เป๋นสรณะตี้ปึ้ง ขอกราบไหว้สา เมตตาบารมีธรรมครูบาอาจ๋ารย์ พระมหาเถรานุเถระ ต้านเจ้าคณะพระสังฆาธิการ พระภิกษุสามเณรเจ้า จุ๊ต๋นจุ๊องค์ กู้วัดวาอาราม พร้อมตึงสำนักตี้พักสงฆ์ตวย เจริญปอนมายังบรรดาป้อออกแม่ออกศรัทธา ต้านสาธุชนนักศีลนักบุญคนดีตังหลาย บ่ว่าจะเป๋นป้อหลวงแม่หลวง ป้อลุงแม่ป้า ตังปี้ป้าน้าอาวอา ศรัทธาตี๋นจองห้องวัด เฒ่าแก่หนุ่มกำจายญิงตังหลาย ตี้อยู่ฟังกั๋นอยู่ตังบ้านตังจองในเวลานี้เนาะ เวลาบ่าย 3 โมงโดยประมาณ ก็หมุนคืน เซาะหาโทรศัพท์วิทยุก็ดี มาเปิดฟังรายก๋าน รายก๋านนี้เปิ้นก็ตั้งจื้อว่ารายก๋านสารธรรมยามแลงยามบ่าย ก็วันนี้ก็เป๋นวันจันทร์ ฮับผิดชอบบริหารเวลา โดยต๋นตั๋วแห่งอาตมาภาพเกล้ากระผม ตุ๊ลุงนันท์ ชัยวัฒน์ นาคเสโน ก็จัดรายก๋านอยู่ตี้บุญห้องส่งของวัดพระธาตุดอยน้อย ตำบลดอยหล่อ อำเภอดอยหล่อ จังหวัดเจียงใหม่ มาปบมาปะกั๋นในวันจันทร์เนาะ ก็ตุ๊ลุงก็ค้นคว้า เป๋นนักค้นคว้าเนาะ เอาสาระแก่นสารพ่อง เอ้ยนะ มีประโยชน์พ่อง บ่มีประโยชน์พ่อง สูนอะสูนอานเนี่ย สำเตอก็เอาในธรรม เอาอินเทอร์เน็ตพ่อง เอ้ย มาเล่าสู่จู้กั๋นฟัง นำเสนอ หื้อศรัทธาป้อหลวงแม่หลวงเขาฟังตังบ้านตังจองเนาะ เวลาบ่ายอย่างอี้นี่ คนฟังก็บ่ป้อหลายสักเต้าใด มันบ่เหมือนเมื่อเจ๊าเมื่อค่ำยามคืนเนาะ คนหลาย อันนั้นก็ฟังกั๋นไป ศรัทธาญาติโยมแก้ง่อมแก้เหงากั๋นไป ตุ๊ลุงก็จะเอาธรรมมาเตสน์พ่อง ธรรมมรดก ธรรมสาธโวกา ธรรมบรรยาย ณ โอกาสบัดนี้กานี่ แล้วแต่ได้เซาะหาสรรหาเนี่ย สมเปิงควรตี้จะเอามาออกก็เอามาออก ก็ธรรมก็ใน เปิ้นตึงเปิดเลอะเปิดเต๋อกองโง่กองโง่นเนาะ ธรรมปื้นเมืองพ่องกา ธรรมตี้เปิ้นมาถวายพ่องกาอี้นะ ก็เอามาเตสน์ ตอนเด็กก็เอานิทานธรรมมาพ่อง เอามาเล่าสู่จู้กั๋นฟังเนาะ ศรัทธา ก่อนอื่นนะก็ขอขอบคุณสถานีวิทยุก่อนเน่อ สถานีวิทยุในเครือข่าย ตี้เปิ้นฮับสัญญาณรายก๋านธรรมมาส่งเวลาตั้งแต่ 15 เถิง 17 นาฬิกา คือบ่าย 3 โมงเนาะ เถิง 5 โมง ขอขอบคุณสถานีวิทยุคลื่นธรรมะของชุมชนวัดห้วยตองสักเน่อ FM 98.75 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคณะสงฆ์อำเภอฝาง จังหวัดเจียงใหม่ FM 88.50 เมกะเฮิรตซ์เน่อ ขอบคุณสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม วัดฝายหินเน่อ FM 104.50 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุมนต์เสียงธรรมวัดบุพาราม อำเภอแม่แจ่มเน่อ FM 106.25 เมกะเฮิรตซ์ ขอบคุณสถานีวิทยุวัดบรรพตสถิต จังหวัดลำปาง FM 106.50 เมกะเฮิรตซ์เน่อ อันนี้ก็เป๋นรายนามเนาะ สถานีวิทยุคลื่นบุญแต่ละคลื่น ตี้เปิ้นหันความสำคัญเผยแผ่ธรรมตางคืน นำเอารายก๋านครูบาอาจ๋ารย์เนาะ กู้ต๋นกู้องค์ เอาไปออกสถานีของเปิ้น แล้วก็แผ่ผายกระจายเสียงไปต๋ามหมู่บ้านเนาะ ตี้เปิ้นคนเฒ่าคนแก่ได้ฟังไป เป๋นก๋านตี้ว่าเผยแผ่ธรรมตางคืน อยู่ตี้ไหนตางใดก็ฟังกั๋นได้นะ ก็อยู่ตางแพะตางป่านะ ก็ฟังกั๋นได้ ฟังในมือถือก็ได้อี้นะ ฟังในวิทยุก็ได้ มันง่าย แล้วก็ยิ่งอำนวยความสะดวกไปกว่านั้น บางเตื้อบางที โอ้ มาบ่เต้นได้ฟัง ก็ฟังย้อนหลังได้แถมอีกอะนะ นี่ก็เป๋นความสะดวกสบายเนาะ อยู่ตี้ไหนก็ฟังกั๋นได้ สำหรับวันนี้ก็เอาแสงแดดจ้าเหมือนกั๋นเน่อ อากาศท้องถิ่นตางเฮาเนี่ย ตางดอยหล่อม เจ้ามันบดมันกำนึ่ง เดี๋ยวนี้แสงเงินแสงทองแสงแดดสาดส่องมาแล้วเนี่ย ก็จะมีฝนตางเข้าจ้าม มีจ้ามก็บ่ฮู้ ช่วงนี้ก็บางทีก็ฝนตกพ่องเป๋นบางแห่ง ฝนตกเป๋นหย่อมๆ ไว้นะ เปิ้นว่า ตางใดตกพ่องจ้า เอ้ยเนาะ โอ้ วันนั้นไปเมืองลี้นี่ ต๋ามข้างตางน้ำยังเต้าอยู่เน่อ ฝนตกหลายพ่องนี้เฮา ดับปิดฝุ่น ดับ PM.25 ไปจัดหลาย ผ่อดอยหันดอยจัดถี่เฮ้ย ผ่อดอยก็หันดอย มันใจ้มืดใจ้โมไปแล้วดู เมื่อคืนยังหนาวอยู่อะนะ อยู่เมืองลี้วันนั้น เมื่อคืนหนาว ลุ่มซอยๆ หื้อหน่อย ห่มผ้ากั๋นคืนหุง ฉะนั้นญาติโยมตังหลาย วันนี้มาปะกั๋นก็ตรงกับวันจันทร์ วันจันทร์ตี้ 16 โอ้ วันนี้ 16 มีนาคมเน่อ 2569 วันนี้เป๋นวันจันทร์ตวยนะ ศรัทธาญาติโยม ก็ตุ๊ลุงก็มาเข้ารายก๋าน มาเซาะหาสิ่งละอันพันละน้อยนำเสนอ ก่อนอื่นก็เอาในหนังสือนวโกวาทได้หน่อยเนาะ ได้ว่ามึนอันนี้ นาถกรณธรรม คือธรรมตี้พึ่ง 10 อย่างเนี่ย ธรรมตี้เป๋นตี้ปึงปาอาศัยมี 10 อย่าง คือ นึ่ง เฮามีศีลเนาะ ก็ฮักษากายวาจ๋าหื้อเรียบร้อยนะ กั๋นคนเฮามีศีลนี่มันผ่อแล้ว มันตึงจะเหมือนเปิ้น อยู่ไหนเปิ้นตึงกวักๆ จี้ๆ อยู่นิ่มนะ สำรวมกายวาจ๋านะ เหมือนกับเปิ้นไปฟังน้ำฟังธรรมน่ะ เปิ้นสำรวมกายวาจ๋า ฟังน้ำฟังธรรม โดยตี้ว่าอู้ใผหลับต๋า เตื้อก็ประนมมือเอ้ยนะ จ๋นสุดธรรมปู้นน่ะ คนเมื่อก่อนอั้นแต๊นะ โอ้ เปิ้นยังมาอดเลยนะ ตุ๊ลุงเคยขึ้นไปเตสน์ธรรมในแตนธรรมาสน์โบสถ์ใหม่นี่เนาะ แล้วก็ป้อน้อยต๋าเขาก้าเนี่ย แม่หลวงป้าเขาก้า เปิ้นฟังธรรมนะ เปิ้นนั่งซื่อตรง แล้วก็ ประนมมือจ๋นฮอดจบธรรมนี่ ติดตางขี้ยาหมดอะ ตุ๊ลุงก็เหลือบไปผ่อเป๋นกำเป๋นกำ โอ้ย ใค่จบธรรมเต๊อะเน่อ มันเจ็บแอวแตนเปิ้น เล็งเหียหน่อยเนาะ มายำไฟเหียหน่อย อ้าว ข้อตี้สองเนาะ ญาติโยม พาหุสัจจะ อันก็คือความเป๋นผู้ได้สดับตรับฟังมามากนะ พาหุสูตรเนี่ย แปลว่า เป๋นคนตี้ฮู้ เป๋นคนตี้ได้ฟังมานักนะ เอามาเผยแผ่หื้อศรัทธาได้ฟังเหียก่ะ พาหุสัจจะนี่นะ แล้วข้อตี้สาม กัลยาณมิตรตา อันนี้ความเป๋นผู้มีเพื่อนดีงามนี่ เปิ้นฝูงนี่ก็เป๋นความสำคัญเน่อ ก๋านเฮาปะใส่นักปราชญ์บัณฑิต ปะใส่คนตี้มีศีลมีธรรมไปคบเปิ้นนี่นะ โอ้ ก็ดีไปนะ ก็จะดีไปเป๋นคนนำศีลนำตาน ไปปบใส่คนพาลก็อย่างว่านี้ ปบใส่คนพาลนี่ก็ปาไปตางบ่ดีบ่ดักเนี่ย เปิ้นว่าน่ะเนาะ เปิ้นว่าตกหมู่แฮ้งจั่งเป๋นแฮ้ง ตกหมู่ก๋าก็เป๋นก๋า ตกใส่ครูบานี่ก็ โอ้ เป๋นคนศีลคนธรรมเนี่ยเนาะ อันนี้เป๋นข้อตี้สาม กัลยาณมิตรตา ข้อตี้สี่ โสวัจจสตา นี่ โสวัจจสตา แปลว่าความเป๋นผู้ว่าง่าย เนี่ย ว่าง่ายสอนง่าย บ่ลึกบ่หนา คนเฒ่าก็เหมือนกั๋นนะ เปิ้นว่าไปเยียะเน่อ นี่นะ ก็ยังไปเยียะอยู่เนี่ย คนเฒ่าลึก คนเฒ่าดื้อ ลูกหลานว่า ก็เวลาเจ็บป่วยมาก็เป๋นตุ๊กข์ ข่อยเขาเนี่ย ก็ขึ้นไปทำอยู่ เปิ้นเรียกว่า โสวัจจสตา คือความเป๋นผู้ว่าง่ายสอนง่าย ข้อตี้ห้า กิงกรณีเยสุ ทุกขตา นี่ แปลว่าหื้อ ความขยันจ้วยเอาใจ๋ใส่ในกิจธุระของเปิ้นภิกษุสามเณร เนี่ย เวลาเปิ้นมีก๋านมีงานเนี่ยกั๋นเนาะ วัดใต้วัดเหนือก้านี่ เฮาเอาหูหนาต๋าใสไปจ้วยเปิ้น เรียกว่าไวยาวัจจะไมยนะ ขวนขวายจ้วยเหลือเปิ้นโดยบ่าแฮงเฮา เฮามีเงินก็ฮอมเงิน มีหยังก็มีเงินก็ฮอมบ่าฮอมแฮงไปจ้วยกั๋น นี่นะเนาะ คือช่วยกิจธุระของเพื่อนภิกษุสามเณร จ้วยกั๋นไปเนาะ หก ธรรมกามตา แปลว่าผู้ความใคร่ในธรรม เนี่ย ความใคร่ในธรรมนี่ก็คือชอบฟังธรรม ปฏิบัติธรรมไป นี่นะศรัทธา คนหุมฟังธรรมนี่มันตึงมีดอก หุมฟังเตสน์ฟังธรรม เปิ้นมีก๋านมีงาน งานขาวดำก็ไปฟังเตสน์นี่ก่ะ งานขาวดำ งานศพ งานสาก ครูบาก็บ่จะไปเตสน์เรื่องอนิจจัง ทุกขัง อนัตตา ความแน่นอนของชีวิต หรือว่าเปิ้นจะอธิบายเรื่องตุ่งสามหางก้าเนาะ หรือว่าเปิ้นจะอธิบายเรื่องเกิดแก่เจ็บต๋ายอะนะ ก็คือธรรมกามตา ผู้ใคร่ในธรรม ต่อไปข้อตี้เจ็ดนะศรัทธา ข้อตี้เจ็ดแปลว่าวิริยะ วิริยะก็คือความเปียรเน่อ เปียรเปื้อละความชั่วประพฤติความดีนะ ความเปียรนี่นะ วิริยะคือความเพียร ข้อตี้แปด สันโดษ นี่ สันโดษนี่สำคัญนะ อยู่อย่างสันโดษนี่หมายความว่าจาใด ยินดีด้วยผ้านุ่งห่ม นี่ ก็คือว่ายินดีในผ้าเครื่องนุ่งห่ม อาหาร ตี้นอนตี้นั่ง แล้วก็ยาต๋ามมีต๋ามได้นะ ก็คือบ่ฟุ้งเฟ้อนะ นุ่งผ้านุ่งโคใบก็บ่หวือหวา บ่ฟุ้งเฟ้อ บ่จะไปต๋ามแฟชั่น มีอย่างใดก็นุ่งไปอย่างอั้นนี่นะ อาหารก็เหมือนกั๋น เปิ้นกิ๋นลาบขุมริ้ว เฮากิ๋นข้าวกับน้ำพริกตาแดงก็อิ่มเหมือนกั๋นนะเนาะ แต่มันรสชาติมันเหมือนกั๋นนะตุ๊ อันนั้นมันขุมดีนะ เอาลูกโดดขบุ๋มมานะ โอ้โห น้ำลายปุ เนี่ย เปิ้นว่าเนาะศรัทธา อาหารก๋านกิ๋นแต่ก็กิ๋นไป คนเฮาเนี่ยมันอยากกิ๋นข้าวเนี่ย กิ๋นหยังเป๋นลำหมดแล้วเนาะศรัทธาเนาะ กิ๋นน้ำพริกตาแดงก็ลำ กิ๋นโข่ไข่โข่มเขือ จ่อผักปัง ไอ้น่ะ มันลำหมดอะ เนี่ย ของเขียว กิ๋นเปื้ออยู่ บ่ใจ้อยู่เปื้อกิ๋น อาหารก๋านกิ๋นเนี่ยจะไปเบื่ออาหารเน่อ กิ๋นข้าวกิ๋นน้ำ อาหารคือยาทิพย์นะ เปิ้นว่า ข้าวตกเถิงต๊องเป๋นยาทิพย์นะ อาหารนั้น เปิ้นว่ากองทัพนั้นเดินด้วยท้อง ตี้นั่งก็เหมือนกั๋นนะ ตี้นอนก็เหมือนกั๋นนะ สบาย สบาย ตี้นอนตี้นั่ง แล้วก็ยาฮักษาโรคก็ดีก็ต๋ามมีต๋ามได้ กิ๋นกั๋นไป คือสันโดษ ข้อตี้ 9 สติ สตินี่ก็คือจ๋ำก๋านตี้ได้ทำ แล้วก็กำตี้พูดแล้วแม้นานได้นะ เมินแล้วนะ สติยังอยู่อยู่เนาะ ยังดีอยู่ มันยังกึ๊ดได้อยู่อี้นะ เฮาเกยว่าอย่างอั้น เกยว่าอย่างอี้ เกยแป๋งอันนั้น เกยแป๋ง สติมีอยู่ คือจ๋ำได้หมายฮู้นะ ข้อตี้ 10 สุดท้าย ปัญญา นี่ ปัญญาคือความรอบรู้ในกองสังขารเน่อ ต๋ามความเป๋นจริงอย่างไร นี่ ปัญญาคือรอบรู้ความ กองสังขารนะ สังขารคือสิ่งปรุงแต่งขึ้นมาอันประกอบไปด้วยธาตุทั้งสี่ ดิน น้ำ ไฟ ลม เหมือนกั๋นเนาะ เปิ้นว่านาฏกรณธรรม 10 เป๋นพระพุทธประสงค์ตี้จะหื้อเป๋นตี้ปึงแห่งบุคคลเน่อ เป๋นตี้ปึงแห่งหมู่เฮาตังหลายเนี่ย เป๋นธรรมตี้สอดคล้องกั๋น พระพุทธภาษิตตี้ว่า ท่านทั้งหลายจงมีธรรมเป๋นที่พึ่งอยู่เถิด อย่าได้มีสิ่งอื่นใด อย่าได้มีสิ่งอื่นเป๋นที่พึ่งเลย ผู้ไม่มีที่พึ่งอยู่ลำบาก จบ ศรัทธา อันนี้ก็คือเนื้อหาสาระของนาฏกรณธรรม คือธรรมตี้พึ่ง 10 อย่าง จบลงไป เป๋นหนังสือนวโกวาทนะลุงเน่อ เอามาเสนอสนองหื้อศรัทธาได้ฟังกั๋น ต๋อนนี้ไปจะได้เตรียมธรรมบรรยายเน่อ ศรัทธาญาติโยมนะ ลองฟังผ่อเนาะ มันเป๋นเจื้อใด ธรรมบรรยายเนี่ย ณ โอกาสบัดนี้นะ ลองฟังผ่อเน่อ เป๋นธรรมมงคลนี่ก็ศรัทธา ธรรมมงคลเป๋นเจื้อใด ลองฟังผ่อ ปู่จ๋ารย์มาอาราธนาธรรมไทยก็ลอ พรหมาจโลกา เตรียมมาบ่ได้ ก่อนนะ ป้อจ๋ารย์นั้นอ้ายมันได้ว่าเนี่ย เป๋นหยัง ตั้งนะโมเลยตุ๊ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ จัตตารีมานิ คหปติ สุขานิ อธิคมียานิ คิหินา กามโภคินา กาเลนะกาลัง สมเยนะสมยัง อุปาทายะ กตมานิ จัตตาริ อัตถิสุขัง โภคะสุขัง อนันสุขัง อนวัชชสุขันติ ณ โอกาสบัดนี้จักได้แสดงพระสัทธรรมเทศนา พรรณนาสัตถุธรรมกำสอนขององค์สมเด็จพระชินวรสัมมาสัมพุทธเจ้า เปื้อเป๋นเครื่องประดับสติปัญญา ส่งเสริมเพิ่มพูนกุศลบุญญาราศีแก่ต้านสาธุชนทั้งหลาย ผู้ขวนขวายใฝ่ในก๋านกระทำความดี กุศลความดี อันเป๋นก๋านสร้างพื้นฐานตางคุณธรรมและจริยธรรมสัมมาปฏิบัติ ต๋ามสมควรแก่กาละเวลา นี่ ต้านสาธุชนพุทธบริษัทตังหลาย ก๋านตี้เฮาเกิดมานั้นน่ะ ยังเป๋นปุถุชน คือต้องพยายามเซาะแสวงหาสิ่งตี้ดีตี้สุด แก่คน แก่ตนเอง มุ่งผลคือความสุขต๋ามโลกิยวิสัยเน่อ โดยต้องยังกิจบ้านนะ โดยต้องยังกิจบ้านเมือง ก๋านบ้านก๋านเมืองหื้อเป๋นไปต๋ามปกติ อันความสุขจะเกิดขึ้นได้นั้นก็โดยอาศัยเหตุภายใน และก็ปัจจัยภายนอกประกอบกั๋นนะ ทั้งสองประก๋าน พระบรมศาสดาจารย์ได้ตรัสสอนปุทธบริษัทโดยสมควรแก่ภาวะแห่งบุคคลนั้นๆ ในทุกสถาน ในตี้ทุกสถาน ในตี้นี้ก็ทรงแสดงความสุขอันเกิดจากปัจจัยภายนอกหื้อต้านอนาถปิณฑิกมหาเศรษฐีคหบดีลอนะ ผู้เป๋นมหาเศรษฐีในกรุงสาวัตถีแห่งแคว้นโกศลเน่อ โดยพระพุทธนิพนธ์ตี้ได้อัญเชิญมาเป๋นนิเขปบท ณ เบื้องต้นนั้นว่า จัตตารีมานิ คหปติ สุขานิ อธิคมียานิ คิหินา กามโภคินา อันนี้เป๋นอธิเนาะ เปิ้นแป๋ว่าเนาะ ศรัทธา อันเป๋นอัฏฐบาลี แต่เปิ้นแป๋เป๋นกำไทย เปิ้นบอกว่า ดูก่อนคหบดี คฤหบดีนะ อันว่าความสุขตังหลายนี่ อันฆราวาสชนผู้ต้องกิ๋น ผู้ต้องกิ๋นก็คือต้องใจ๊สิ่งตี้ต้องจัดเจริญใจ๋ เอาจิตเนาะ จิต ก็คือต้องใจ๊สิ่งตี้ต้องจิตเจริญใจ๋ จะพึงประสบโดยก๋ำหนดตลอดกาล ตลอดสมัย มีอยู่ห้าประก๋านดังต่อไปนี้เนาะ นี่ มีสี่ประก๋านนะลุงเนาะ คือหนึ่ง อัตถิสุขัง นะ สอง โภคสุขัง สาม อนานะสุขัง สี่ อนะวัชชสุขัง เนาะ มีสี่อย่างนะ อธิบายเป๋นข้อเป๋นข้อนะลุงเนาะ ข้อตี้หนึ่ง อัตถิสุขัง ก็คือความสุขเกิดแต่ความมีทรัพย์ นี่ สอง โภคสุขัง ความสุขเกิดแต่ก๋านจ่ายทรัพย์ นี่ สาม อนานะสุขัง ความสุขเกิดแต่ก๋านไม่เป๋นหนี้ นี่ สี่ อนะวัชชสุขัง ความสุขเกิดแต่ก๋านประกอบก๋านงานตี้ปราศจากโต้ษดังนี้เน่อ เปิ้นก็อธิบายเนาะ องค์สมเด็จพระชินสีห์ ได้ทรงอธิบายขยายเนื้อความต่อไปนี้ว่า กุลบุตรผู้มีโภคทรัพย์ ซึ่งหามาได้โดยความขยันหมั่นเพียรนะ สั่งสมมาโดยก๋ำลังแขนนะ โดยก๋ำลังแขนทำงานอาบเห่อตางน้ำ นี่ เป๋นทรัพย์ตี้ชอบธรรม ได้มาโดยชอบธรรม บ่ลักบ่จก บ่ฉ้อบ่โกงของใผมา ย่อมได้ฮับความสุข สุขโสมนัสสะว่า โอ้ เฮามีทรัพย์ เฮามีทรัพย์ซึ่งหามาได้โดยความขยันหมั่นเพียรนึ่งนะ เมื่อเฮาได้ใจ๊ได้สอยทรัพย์ ก็ย่อมได้ฮับความสุขโสมนัสสะว่า โอ้ เฮาย่อมได้ใจ๊สอย และก็ทำบุญโดยทรัพย์ ซึ่งหามาได้โดยความขยันหมั่นเพียร เป๋นต้นนึ่ง นี่ และเมื่อว่าเฮาบ่มีนะ เมื่อเขาบ่มีหนี้ติดตั๋วนะ ก็ย่อมได้ฮับความสุขโสมนัสสะว่า เออ เฮานี่บ่ได้กู้หนี้ยืมสิน บ่ว่าจะเป๋นหนี้น้อยหรือว่าหนี้มาก กับใผๆ มานึ่งเนาะ แล้วก็เมื่ออริยสาวก ประกอบก๋านงานตางก๋าย บ่มีโต้ษนะ ตางก๋ายบ่มีโต้ษ ประกอบก๋านงานตางวาจาก็บ่มีโต้ษ และประกอบก๋านงานในตางใจ๋ก็บ่มีโต้ษ นั้นก็ย่อมได้ฮับความสุขโสมนัสว่า เออ เฮานี่ประกอบก๋านงานตางก๋าย วาจา และจิตใจ๋ บ่มีโต้ษเลยดังนี้ นี่ พุทธภาษิตนะ พระพุทธภาษิตนี่ มีปัจจัยอันเป๋นเหตุเกิดแห่งความสุขสองประก๋านหั้นแหละนะ สองประก๋าน แล้วคือ ความสุขเกิดแต่ก๋านกระทำหนึ่ง ความสุขเกิดแต่ก๋านไม่กระทำหนึ่ง เนี่ย ในสองอย่างนี่นะ ก็คือในสองอย่างนี่นะ มีความสุข มีความสุขจากก๋านมีทรัพย์นี่ลอ ก็คือกับความสุขเกิดจากก๋านใจ๊จ่ายทรัพย์ จัดเป๋นความสุขเกิดจากก๋านกระทำ ความสุขเกิดแต่ความไม่มีหนี้ บ่เป๋นหนี้เป๋นสินใผ และก็ความสุขเกิดแต่ก๋านประกอบก๋านงานตี้ปราศจากโต้ษ ก็จัดว่าเป๋นความสุขอันมาจากไม่กระทำเนี่ย จัดเป๋นความสุขเกิดจากก๋านไม่กระทำ มีอรรถบาลีโดยลำดับดังต่อไปนี้ว่า อัตถิสุขนี่ อัตถิสุขหมายความว่าจาใด ก็ความสุขเกิดแต่ความมีทรัพย์ มีอธิบายว่า กำว่าทรัพย์นี่โดยทั่วไปเนาะ กำว่าทรัพย์โดยทั่วไปแล้วก็ตันหมายเถิงสังหาริมทรัพย์ แล้วก็ทรัพย์ที่เคลื่อนที่ได้หนึ่งเนาะ อสังหาริมทรัพย์ คือทรัพย์ตี้เคลื่อนที่บ่ได้หนึ่ง ทั้งสองอย่างนี่นะ ย่อมหมายเถิงทั้งสิ่งตี้มีวิญญาณ และก็สิ่งตี้มีวิญญาณ ซึ่งเรียกว่าสวิญญาณกทรัพย์นะ และก็สิ่งตี้บ่มีวิญญาณ ก็เปิ้นเรียกว่าอวิญญาณกทรัพย์ ทรัพย์นั้นนี่ก็กล่าวโดยใจ๋ความมีเพียงสองประก๋านนะ คือหยัง โภคทรัพย์นี่ โภคทรัพย์นี่ได้แก่ของอะนะ ได้แก่ของกิ๋นของว่าก้าเอี้ย ของตี้ใจ๊อันเป๋นทรัพย์โดยตรงประก๋านนึ่ง แล้วก็ธนทรัพย์นี่ลอ ธนทรัพย์เนี่ย ก็ได้แก่วัตถุปัจจัยเฮานี่ก้า ธนทรัพย์เนี่ย ได้แก่วัตถุปัจจัย สิ่งสำหรับแลกเปลี่ยนทรัพย์ซึ่งของคนอื่นๆ นะ ซึ่งก็เป๋นทรัพย์โดยอ้อมมี 10 ประก๋านนะ โดยอ้อมมี 10 ประก๋านนึ่ง โดยเฉพาะในตี้นี้ต้านหมายเถิงทรัพย์สินเงินทอง ของ เข้าของ เครื่องกิ๋น เครื่องใจ๊นะ เข้าของเงินทอง เครื่องกิ๋นเครื่องใจ๊ ซึ่งเป๋นปัจจัยแห่งก๋านดำเนินชีวิตเน่อ แล้วก็ปัจจัยสำหรับแลกเปลี่ยนทรัพย์สินอย่างอื่นได้อย่างได้แสดงมาเนี่ย ดังได้แสดงมาเนาะ และเมื่อใดเนาะ ศรัทธาญาติโยม เมื่อว่าผู้ใดนี่มีทรัพย์ มีทรัพย์สินดังกล่าวแล้ว แม้นยังว่าบ่ได้นำออกมาจับจ่ายใจ๊สอย ก็ย่อมได้ฮับความอุ่นใจ๋อะ อุ่นใจ๋ว่า เออ เงินเฮามีเนาะ ในธนาคาร 7,000 8,000 เฮาอุ่นใจ๋เนาะ โอ้ เงินเฮามีอยู่ดูในธนาคารน่ะ มีหั้นหมื่นป๋ายก็ดีเนาะ ทรัพย์ของเฮาอยู่ มีทรัพย์ของเฮาอยู่อี้นะ เพราะว่าทรัพย์ย่อมเป๋นเครื่องปลื้มใจ๋นะ โอ้ เฮามีเงินธนาคารหมื่นป๋าย กึ๊ดมานี่ก็ใจ๋ดีอะดูอี้นะ เฮ้ ไปเบิกมาหื้อดีจ้า โอ้ ไปเบิกมาเยอะเนี่ย เอาไว้จ๋ำเป๋น เวลาเจ็บเป๋น ยินอุ่นบ่อี้นะ ก็หื้อเกิดความสุขโสมนัสสะเน่อ กึ๊ดเถิงสตางค์บ่ได้ก็ โอ้ ใจ๋ดีใจ๋นะ ปีติ เชิดชูฐานะของบุคคลหื้อสูงกว่าเดิม ทำหื้อเป๋นตี้นิยมชมชอบของคนตังหลาย ถ้าเป๋นมีนักมีหลายก็เปิ้นฮ้องเป๋นป้อเล้ง ป้อเล้ง ป้อเล้งแม่เล้งเศรษฐีก้าอี้นะเนาะ ผู้มีทรัพย์ได้จื้อว่าเป๋นคนตี้บ่ไร้ญาติมิตรเน่อ ผู้ที่มีทรัพย์สินเงินทองนับว่าไม่ขาดญาติมิตร บ่ไม่ขาด ไม่ไร้ญาติขาดมิตร แต่กั๋นเนาะ ดังภาษิตกำพังเพยของคนไทยเปิ้นว่า หื้อ มีเงินเขาก็นับว่าเป๋นน้อง เนี่ย มีทองเขาก็นับว่าเป๋นปี้ เอี้ย ยากจ๋นเงินทอง ปี้น้องบ่มี ดังนี้ แต่กั๋นเนาะ กั๋นมีเงินมีทองเนี่ย หน้าหมอนซอกตอกนะ อู้อย่างใดใผก็ตึงบ่เจือ กั๋นมีสตางค์มั่งมีสีสุข เปิ้นอู้ผิดไปแต๊ๆ ก็ว่าเจืออี้นะ ดังนั้น ดังนี้ ย่อมหมายความว่า เมื่อเฮามีเงินมีทองแล้ว ศรัทธาญาติโยม ย่อมมีคนนับหน้าถือต๋า นับเป๋นญาติเป๋นเปิ้น เป๋นวงศาคณาญาติเนี่ย เป๋นมิตรแก้วสหายคำ กั๋นเฮามีเงินนี่นะ มีเงินมีทองนี่นะ ถ้าว่าบ่มีเงินบ่มีทองแล้วไส้ แม้แต่ญาติของเฮา ปี้น้องของเฮาแต๊ๆ ยังห่างเหินไป ยังห่างเหินไป เหมือนกำภาษิตเนี่ยนะ เดี๋ยวลืมไปแล้วก็ เมื่อมั่งมีมิตรมากมาย หมายมามอง เมื่อไม่มี แม้หมูหมาไม่มามองนี่นะ เถิงจะอู้ปา อู้จ๋าปราศรัยกับใผก็ไร้ผลเน่อ ยามเฮามีเงินนี่นะ มีเงินแต๊ๆ กล่าวคือบ่ได้ฮับความก๋านยกย่องอย่างดีเลย นี่ สมดังกำพังเพยคนไทย ของไทยเปิ้นว่า มีเงินมีทองอู้จ๋าได้ นี่ มีเงินมีทองอู้จ๋าได้ บ่มีเงิน บ่มีไม้ไล่ปลูกเรือนงาม เนาะ มีเงินมีทองอู้พูดจาได้ บ่มีไฮ่ปลูกเฮือนงาม ดังนี้ เพราะฉะนั้นนี่ ญาติโยมตังหลาย ถ้าเฮามีทรัพย์สินเท่ากับมีแก้วสารพัดนึกเน่อนะ มีเงินมีทองเหมือนแก้วสารพัดนึกนะ ส่วนว่าผลอันพึงใจ๋ หรืออีกอย่างนึ่ง เช่น ลาภยศสรรเสริญสุขสมบัติบริวาร ก็จะไหลหลั่งถังมาหาเองว่ะนะ กั๋นเฮามีเงินมีคำนี่นะเนาะ แม้นว่าบุคคลตี้มีอำนาจวาสนา ถ้ามีความลำบากยากจ๋นนะ แล้วก็ต้องก๋านทรัพย์ก็ย่อมอ่อนน้อม ย่อมอ่อนน้อม คำนับถ่อมตนลงมา เป๋นมิตรหรือว่าเป๋นบริวาร ทรัพย์จึงจื้อว่าเป๋นเครื่องบันดาล หื้อบุคคลเป๋นไปได้ต่างๆ ด้วยประการฉะนี้ ทรัพย์สินนะ ใช่นะ มันเป๋นไปได้หมดอะ สตางค์เนี่ย เพราะว่าตกใส่ หยังก็บ่ว่า ลืมไปละ โภคสุขเหรอ โภคสุข ความสุข เกิดแต่ก๋านใจ๊จ่ายทรัพย์นั้นก็มีอธิบายว่า เมื่อว่าบุคคลแสวงหาทรัพย์ได้แล้ว ศรัทธาญาติโยมตังหลาย ก็จะต้องฮู้จักก๋านเก็บฮักษาเน่อ เก็บฮักษาแล้วก็ใจ๊จ่ายในตางตี้ถูกตี้ควร อันบ่อย่างอั้นแล้วทรัพย์ตี้มีอยู่นี่นะ ก็จะพลันเสื่อมสูญบ่ยืนนานเน่อ นะ พระบรมศาสดาจารย์เปิ้นทรงแสดงวิธีก๋านใจ๊จ่ายทรัพย์หื้อเกิดสุข ไว้ในปัญจนิบาต ปัญจกนิบาต อังคุตตรนิกายว่า เมื่อแสวงหาทรัพย์ได้โดยชอบ ได้มาโดยชอบแล้วนะ พึงเลี้ยงตนเอง เลี้ยงปิตามารดา ป้อแม่ ภรรยา บ่าวไพร่ บริวารญาติมิตรหื้อเป๋นสุขเนี่ย เปิ้นว่าอี้นะ เจือจานไปนะ เลี้ยงเปิ้นฝูงหื้อเป๋นสุข บำบัดความอันตราย ซึ่งเกิดแต่เหตุต่างๆ ธรรมญาติพลี คือสงเคราะห์ญาติอะนะ เปิ้นตกตุ๊กข์ได้ยากมาก็หื้อเปิ้นนี่ก่ะ ธรรมอติถิพลีนะ ก็คือต้อนรับแขกนะ ต้อนรับแขก แล้วก็ธรรมเปตพลี ก็คือทำบุญอุทิศหื้อผู้ตี้เปิ้นล่วงลับดับขันธ์ไปนะ ธรรมราชพลีก็คือถวายเป๋นของหลวง มีก๋านเสียภาษีอากรอย่างอี้เป๋นต้นเน่อ แล้วก็เปิ้นว่า ธรรมเทวตาพลีก็คือทำบุญอุทิศหื้อกับเทพไท้เตวดา เทพเจ้า ต๋ามประเพณีนิยมตี้บริจาคตานนะ ในสมณพราหมณ์ผู้ประพฤติชอบดังนี้นี่ สรุปความว่าเมื่อมีทรัพย์แล้วนะ ควรใจ๊จ่ายออกบำเพ็ญ ควรใจ๊จ่ายออกบำเพ็ญประโยชน์ตนและก็ประโยชน์ท่านต๋ามสมควรเน่อ บ่ใจ้เก็บเงิน บ่ใจ้เก็บกำสะสมไว้โดยบ่จ่าย หรือว่าบ่ใจ๊บ่สอย ใจ๊ไปในตางผิดก้าอี้นะ เมื่อว่าบุคคลแสวงหาทรัพย์มาได้แล้วโดยความขยันหมั่นเพียร หรือว่าโดยประก๋านซึ่งนับว่าถูกต้องต๋าม ครรลองครองธรรมเนาะ โดยผิดศีลผิดธรรมนี่นะ ศรัทธาญาติโยม แล้วก็จะต้องใจ๊ในตางตี้ถูกต้องดังกล่าวแล้ว ย่อมมีความสุขโสมนัสสะว่า เออ เฮานี่ได้ใจ๊จ่ายทรัพย์ไปดีแล้ว เพราะฉะนั้นก๋านใจ๊จ่ายทรัพย์เนี่ย จ่ายมื้อซื้อกิ๋น ใจ๊จ่ายทรัพย์ จึงจัดว่าเป๋นเหตุแห่งความสุขของคฤหัสถ์ ถ้าประก๋านนึ่งเนี่ย ใจ๊จ่ายทรัพย์ตี้มีผิดนี่นะ ได้เงินได้คำมาโดยมีผิดโดยถูกต้อง แล้วก็เปิ้นว่าอนันสุขก็คือความสุขเกิดแต่ความไม่มีหนี้ ปิ๋นหนี้ปิ๋นสินนั้นก็อธิบายว่า ต๋ามปกติคนเฮาเมื่อเกิดมาแล้วก็จะต้อง มาแต่โตเปล่าเหมือนกั๋นหมดอะ ใผบ่ใจ้หาบหามเงินทองมาตวย บ่มีทรัพย์สินสมบัติอะหยังเลยติดโตมาเนาะ แล้วก็บ่มีหนี้ บ่มีสินติดโตมาโดยเช่นกั๋น แน่ ต่อว่าเมื่อเฮาใหญ่โตเติบใหญ่มาภายหลัง ถ้าบ่มีความอุตสาหะบากบั่นทำก๋านทำงาน แม้ว่าได้ฮับความยากจ๋น ก็นับว่าผ่อเสมอโต เนี่ย ผ่อเสมอโต แต่ถ้าว่าเฮาจ๋นแล้วก็ยังบ่เจียมโตอี้นะ ไปกลับไปกู้ไปยืมหนี้ยืมสินเปิ้นมา กู้หนี้ยืมสิน ของเปิ้นมาใจ๊จ่าย ก็นับว่าขาดหยัง ขาดทุน เป๋นก๋านเพิ่มพูนตุ๊กข์ขึ้นมาอีกอย่างนึ่งอะ อีกตางนึ่ง เพราะว่าความเป๋นหนี้เป๋นสินเนี่ยมันเป๋นความตุ๊กข์เนาะ คือมีความตุ๊กข์เพราะว่าความอยากจ๋นเฮาเนี่ย แล้วก็ยังเพิ่มความตุ๊กข์เพราะความเป๋นหนี้มาแถม เนี่ย พระผู้มีพระภาคเจ้าเปิ้นทรงแสดงตุ๊กข์ แสดงตุ๊กข์เนี่ยนะ ซึ่งเกิดจากความเป๋นหนี้ไว้โดยนัยยะแห่งพระพุทธภาษิตว่า อินาทนังทุกขังโลเก ความกู้หนี้ยืมสินเป๋นทุกข์ในโลกดังนี้ นี่ นะ เมื่อว่าผู้ตี้มีปัญญา เมื่อว่ามีผู้มีปัญญาทราบชัดว่า ความเป๋นหนี้นะ เป๋นตุ๊กข์หื้อ เป๋นตุ๊กข์นำมาหื้อนะ ตรงกั๋นข้ามความบ่มีหนี้นำความสุขมาหื้อดังนี้แล้ว ถ้าอย่างนั้นเป๋นคนตี้บริสุทธิ์เนาะ บ่มีหนี้ บ่มีสินติดเนื้อติดโต บ่ควรกู้หนี้ยืมสินหื้อมีขึ้นเน่อ นี่ บ่ควรยืมหนี้ยืมสินมาเป๋นอันครั้งตี้สอง คือเป๋นไท้แก่ตั๋วเก่า เฮามีหนี้มีสินน่ะ กิ๋นอิ่มนอนหลับนะ เปิ้นว่า ความพยายามหลีกเลี่ยงเสียหื้อห่างเน่อ เนี่ย เถิงแม้ว่าบกพร่องในความเป๋นอยู่บางอย่างเนาะ เช่น ขาดเครื่องใจ๊ ขาดเครื่องกิ๋นเครื่องใจ๊นะ คือก็ควรขวนขวาย ขยันหมั่นเปียร แสวงหาทรัพย์มาจับจ่ายต๋ามสมควรแก่ความสะดวกเน่อ เนี่ย แต่แก่ความสามารถของเฮา แต่ถ้าว่ามีหนี้สินอยู่แล้ว ก็ควรตี้จะได้ชำระหนี้สินหื้อมันหมดสิ้นไป เนี่ย เมื่อบุคคลกระทำได้ดังแสดงมานี่นะ ก็จะจัดได้ว่าความสุขโสมนัสสะว่า แม้ว่าเฮาจะมีสมบัตินะ สมบัติทรัพย์สินเงินทองมากน้อยสักเต้าใดก็ต๋าม แต่ถ้าเฮาบ่ได้เป๋นหนี้เป๋นสินผู้ใดดังนี้ ก็เพราะว่า เพราะฉะนั้นก็ ความบ่มีหนี้จึงจัดว่าเป๋นความสุข เป๋นเหตุแห่งความสุขของคฤหัสถ์ทุกประก๋านนึ่ง แน่ ศรัทธา ต่อไปนี่แหมกำนึ่ง อนานาวัชสุข อันนี้ก็ความเกิด ความสุขเกิดแต่การประกอบการงานที่ปราศจากโทษ ปราศจากโทษนั้นก็คืออธิบายว่า การงานนั้นท่านแบ่งเป๋นสามประก๋านแถมแล้ว คือการงานตี้จะต้องทำโดยกาย เรียกว่ากายกรรมนึ่ง การงานตี้จะต้องทำโดยวาจา เรียกว่าวจีกรรมนึ่ง การงานตี้จะทำโดยใจ๋ เรียกว่ามโนกรรมนึ่ง ความสุขจะเกิดขึ้นก็โดยการประกอบการงานทางกาย ทางวาจา และก็ทางใจ๋ว่า อันปราศจากโทษโดยประก๋านทั้งปวง นี่ แล้วก็ก๋านตี้ต้องทำโดยกาย บ่มีโทษก็ได้แก่สัง ธุรกิจตี้มีกสิกรรม ทำไฮ่ทำนา เอกอะ ทำสวนนะ ควักไขว่ เปิ้นว่า ทำไฮ่ทำนา ทำสวน แล้วก็โคลักขกรรม แม่ ก๋านฮับจ้างเลี้ยงโค ฮับจ้างเลี้ยงงัวเลี้ยงควายเนี่ยเนาะ กระบือตวยว่านะ อุตสาหกรรมลอ ก๋านประกอบโดยก๋านทำเหมืองแร่ ทำเหมืองแร่ ก๋านตั้งโรงงานประกอบก๋านทอผ้าก้า ตลอดจ๋นเสริมสร้างผลิตภัณฑ์ อันจะพึงได้จากทรัพยากรเน่อ ทรัพยากรธรรมชาติของเฮานี่นะ เปิ้นก็บอกว่า และพาณิชกรรมตวยนะ ก๋านก๊าขายลายลองอย่างอี้เป๋นต้นเน่อ และพึงระวัง อย่าไปเบียดเบียนตนเองและก็ผู้อื่นหื้อเดือดร้อน แม้ว่าก๋านงานใดๆ ก็ควรตี้จะทำโดยนึกเถิงโทษ โทษตี้จะพึงเกิดขึ้นโดยตรงและก็โดยอ้อม ก๋านกระทำบางอย่างบ่มีโทษในทันที แต่อาจจะมีโทษในโอกาสข้างหน้าก็มีเหมือนกั๋นนะ หรือบ่มีโทษ แต่ตนก็อาจมีโทษแก่คนอื่นเนี่ย มีโทษแก่คนอื่นก็คือ หรือว่ามีโทษแก่บ้านเมืองเนี่ย ก๋านงานเช่นนี้บ่ควรประกอบเน่อ เช่น ก๋านหากิ๋นโดยเป๋นนายหน้าซื้อขายตี้ดินแก่คนต่างด้าว ชาวต่างแดนเป๋นต้น นี่ เถิงแม้จะได้ผลจากก๋ำไรอย่างงามก็บ่ควรประกอบเน่อ ดังตี้เป๋นตั๋วอย่างว่า ก๋านงานตี้เฮาต้องทำนั้นโดยวาจาก็บ่มีโทษนั้น ก๋านงานตี้เฮาทำโดยวาจาโดยบ่มีโต้ษนั้นก็เช่นว่าก๋านงานตี้เกี่ยวกับก๋านชี้แจ๋งเนาะ ก๋านชี้แจ๋ง ก๋านแถลง และก็ก๋านขับร้องเป๋นต้น เนี่ย ใจ๊วาจาเนาะ ต้องประกอบด้วยศีลตางวาจา บ่เป๋นไปเปื้อเบียดเบียนตนและผู้อื่น จึงเป๋นก๋านทำงานตี้ควรทำ เนี่ย อันนึ่งเปิ้นว่าสนทนา ก๋านสนทนาปราศรัยก็ดี ก๋านปรับความเข้าใจ๋กั๋นก็ดี ก๋านทำสัญญา ตกลงกั๋นก็ดี ก๋านดำเนินงานตางทูตหรือว่าตั๋วแทนก็ดี ย่อมมีผลอันเป๋นอันมากนักเน่อ สมดังกำว่า ปากเป๋นเอก ดังนี้ นี่ แล้วก็ก๋านงานตี้จะต้องทำโดยใจ๋นี่ลอ ตี้บ่มีโต้ษนี่ลอ ก็มีอยู่นักหนาปาป๋าน เช่นว่าก๋านใจ๊ความกึ๊ดค้น กึ๊ดค้นสิ่งหาตี้ สิ่งตี้มีประโยชน์เนี่ยนะ สิ่งตี้มีประโยชน์ กึ๊ดปลดเปลื้องความสะดวกนะ ความสะดวก กึ๊ดค้นหาความตี้เป๋นจริงในสรรพสิ่งตี้มีอยู่ในโลกเหล่านี้เป๋นต้น เมื่อว่าเป๋นไปต๋ามตี้โดยตี้ว่าบ่เบียดเบียนตนเองและผู้อื่นแล้ว ก็นับว่าเป๋นก๋านงานตางจิตโดย ก็นับว่าเป๋นก๋านงานตางใจ๋ตี้บ่มีโต้ษเน่อ ตี้บ่มีโต้ษมีสังอะนะ ควรประกอบโดยส่วนเดียวเน่อ เมื่อกล่าวมาโดยเฉพาะในตางธรรมแล้ว ก๋ายกรรม ก๋านงานตี้ทำนะ ก๋านงานตี้ต้องทำโดยก๋ายตี้บ่มีโต้ษ ต้านจ๋ำแนกไว้เป๋นสามอย่าง สามก็คือ บ่ฆ่าสัตว์นึ่ง บ่ลักทรัพย์นึ่ง แล้วก็บ่คบชู้สู่จาย บ่คบชู้นอกใจ๋ซึ่งกั๋นและกั๋นนึ่ง แล้วก็วจีเนาะ วจีกรรม วจีกรรมก็คือก๋านงานตี้จะต้องทำโดยวาจา บ่มีโต้ษนะ ต้านก็จ๋ำแนกไว้สี่อย่างเหมือนกั๋นเน่อ คือ ไม่พูดปดนึ่ง ไม่พูดปดนึ่ง ไม่พูดส่อเสียดนึ่ง ไม่พูดกำหยาบโลนต่างๆ นึ่ง บ่อู้กำเพ้อเจ้อไร้สาระนึ่ง แน่ แล้วมโนกรรมเนาะ ตางงาน ก๋านงานตี้ทำโดยก๋าย ทำโดยใจ๋นี่บ่มีโต้ษ ต้านจ๋ำแนกไว้เป๋นสามเหมือนกั๋นเน่อ คือสัง คือโลภไม่อยากได้ของเขานึ่ง ไม่พยาบาทปองร้ายเขานึ่ง บ่หันผิดจากทำนองคลองธรรมนึ่ง ซึ่งก็เรียกว่า ปริยายนึ่งว่า อกุศลกรรมบถ 10 ประก๋านเน่อ โดยประก๋านฉะนี้แล แน่ เมื่อคฤหัสถ์ชนเว้นข้อตี้ควรเว้น แล้วก็ประพฤติข้อตี้ควรประพฤติ ดังแสดงมา ก็จะมีแต่ความสุขความเจริญตลอดกาลสมัยเน่อ และถ้าบ้านใดเมืองใดมีบุคคลเช่นดังกล่าวนี้นะ บ้านนั้นเมืองนั้นก็จะมีแต่ความสุขความเจริญเน่อ เป๋นตี้ แปลว่าเป๋นปฏิรูปประเทศ ก็คือถิ่นประเทศ หรือตี้อยู่อันสมควร คือเป๋น คือควรแก่ก๋านอยู่อาศัยเนี่ย ปฏิรูปประเทศนี่นะ แอมหน่อยเดียวลง ปราศจากนะ ปราศจากโต้ษทุกข์ภัยอันตรายทั้งปวง ถึงความสวัสดีนะ ก็เพราะฉะนี้แหละนะ ขอหื้อคฤหัสถ์ ขอหื้อคฤหัสถ์ชนผู้หวังผล คือความสุขในฆราวาสวิสัย พึงจดจ๋ำนำไปประพฤติปฏิบัติหื้อบริบูรณ์ ต๋ามลำพังสติปัญญาความสามารถของตนของตนก็จะได้ฮับผล ทำหื้อเกิดความสุขก๋ายสบายใจ๋ ประสบแต่ความสุขความเจริญก้าวหน้าในชีวิตตลอดไป ไปสมจริงดั่งตี้ได้แสดงมาเนาะ ในกาลตี้สุดแห่งพระธรรมเทศนานี้ ก็ขออำนาจคุณแห่งพระศรีรัตนตรัย คือพระพุทธ พระธรรม พระสงฆ์ และอำนาจแห่งบุญกุศลตี้ท่านตังหลายได้บำเพ็ญมาแล้ว จงเป๋นปัจจัยอภิบาล หื้อท่านตังหลาย หื้อเป๋นผู้ตี้ปราศจากโรคาพาธ ภัยพิบัติ อุปัทวันตรายตังหลาย และก็จงเจริญไปด้วยอายุ วรรณะ สุขะ พละ ปฏิภาณ ธรรมสารสมบัติ จงสมประสงค์ทุกท่านทุกทิพาราตรีกาล นั้นจุ่งจักมีเตี้ยงแต๊ดีหลี ดังตี้ตุ๊ลุงแสดงธรรมมาก็ปอสมควรแก่กาลเวลาเนาะ ขอสมมุติยุติลงปลงไว้เพียงเต้าอี้ เอวังก็มีด้วยประการฉะนี้ สาธุ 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 โธ่ คึกคักไปหน่อยเน่อลุงเน่อ มันได้เลบนี่ ความจริงก็เกยเอามาว่านะ มันได้เลบนี่ คึกคักไปหน่อย ก็เดี๋ยวก็มาว่ากั๋นต๋อนสองเนาะ จบเวลาปอดี เอาปอนธรรมไว้ก่อนเน่อ สัพพีติโย วิวัชชันตุ สัพพะโรโค วินัสสะตุ มา เต ภวัตวันตะราโย สุขี ทีฆายุโก ภะวะ อะภิวาทะนะสีลิสสะ นิจจัง วุฑฒาปะจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พะลัง เอาละ เดี๋ยวลุงพักกิ๋นน้ำไว้ก่อนเน่อ ศรัทธา เดี๋ยวมาอู้กั๋นต่อในชั่วโมงตี้สองกั๋นต่อไปเนาะ ดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน หิวกันใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ คริสต์เพื่อการสอน อีกุลพร โททนเสน่ห์ สำคัญหมายในการ นรชาติ อีวานวาย มาลายซิ่ง ทั้งอินทรีย์ ผิดชั่วและชั่วดี ดักไว้ในโลกา เกิดเป็นคนอย่าเห็นแก่ตนและดี ถึงจะมีร่ำรวยสุขสันต์ จนหรือมีไม่เป็นที่สำคัญ แม้รักกันพึ่งพาอย่าไปตัดไมตรี เกิดมาพึ่งกัน ผิวพรรณใช่แบ่งศักดิ์ศรี วันนี้เราอยู่คิดดูให้ดี ถึงจะจนจะมี อย่าไปสร้างเวรกรรม ขืนไปทำชั่วไป อาจต้องใช้กรรมเวร อย่างมงายโลภหลง เพราะคงจะเกิดลำเค็ญ สร้างบุญพระท่านคงเห็น ร่มเย็นพ้นความกังวล ถึงวิบัติขัดสน ผลบุญนำให้ ศีลธรรมมั่นใจ ไม่ต้องไปกังวล ถึงจะมีจะจน เกิดกุศลดลใจ เอาแล้ว ศรัทธาสาธุชนญาติโยมตังหลายเนาะ ตุ๊ลุงก็พักเบรกไปพักครึ่งนะ นั่งมึนลำไปก็เจ็บหลังเจ็บแอวอี้นะ ก็ต้องยกย้ายค่ายตี เตียวไปเตียวมา ยืดเส้นยืดสายสักหน่อย แล้วก็มานั่งจิบน้ำลงคออู้กั๋นต่อในชั่วโมงตี้สองเน่อ ขณะนี้ต้านตังหลายก็ก่ำลังฟังรายก๋านสารธรรมยามแลง ดำเนินรายก๋านโดยตุ๊ลุงยองนะฮะ มานั่งอู้นั่งจ๋ากับป้อออกศรัทธาเฮาเน่อ ในต๋อนบ่ายต๋อนแลง ก็ขณะนี้มา หน้าเวลา หน้าคอมบุ๊ก หน้าคอมนี่นะ อยู่ 16:09 โอ้ 4 โมง 9 นาทีอยู่ 4 โมง 9 นาทีอยู่ หลงย่ำเถิง 10 เตอ เวลาก็ล่วงเลยผ่านไปเนาะ ศรัทธาญาติโยมตังหลาย ก็วันจันทร์นี่ก็เป๋นภาระหน้าตี้ของตุ๊ลุง ตี้จะต้องมานั่งอู้นั่งจ๋ากับศรัทธาญาติโยมตังหลาย ตี้อยู่ตังบ้านตังจองเนาะ ได้ฟังกั๋นไปสลับสับเปลี่ยนกั๋นไปเอ้อนะ วันพูกก็เวลาเดียวกั๋นก็ฟังพระอาจ๋ารย์เณรหลัก ปัญโญ นั่นเน่อ วัดสันเหมิง ตำบลหนองล่อง อำเภอเวียงหนองล่องนะ เปิ้นก็จะมาเข้ารายก๋านเนี่ยนะ อันนั้นก็นานาสาระเน่อ อู้กำบ่าเก่าก้า เพลงบ่าเก่าก้า เปิ้นฮู้ประวัติเพลงตวย โอ้ มีความสามารถแต๊ๆ อู้เรื่องกำบ่าเก่าเกี่ยวกับก๋านกิ๋นก๋านตานปี๋ใหม่ก้า เดือนจีปี๋ใหม่เนี่ย โอ้ ม่วน เฮาฟังนี่เป๋นก๋านย้อนยุค ย้อนยุคสมองไปในตั๋วน่ะ เสียเตอสิ่งละอันพอละน้อยนี่ เฮาลืมไปแล้วก็มีนะ อาจ๋ารย์เณรหลักเนี่ยเปิ้นค้นคว้ามาเน่อ แต๊ก็อย่างเปิ้นว่าแต๊ อย่างซะนะ เปิ้นย้อนยุคหื้อได้นะ ตุ๊ลุงก็จะแจ้ง ว.8 กั๋นเน่อ ขอแจ้ง ว.8 ตึงปัจจุบันนี่ก็ตั้งแต่วันตี้ 14 มาละ ตุ๊ลุงก็ไปจ้วยก๋านจ้วยงานติดศาสนกิจพ่องอี้เนาะ จ้วยงาน งานครูบาอาจ๋ารย์ บางทีก็ในผัดศุกร์เสาร์นี่อาจจะบ่ได้เข้ารายก๋านเน่อ ศรัทธาเน่อ เพราะว่าติดงานอยู่ไก๋ ปิ๊กไปปิ๊กมาก็เป๋นก๋านลำบาก เปิ้นมาส่งก้าอี้นะ คงจะได้คืนเวลาหื้อกับอาจ๋ารย์พระครูอภิวัฒนวิกรม ในวันพฤหัส วันศุกร์ วันเสาร์หน้านี่นะ ได้มาออกชดเชยวันนี้ก็ดีละ ก็เปิ้นก็อาจจะเอาเทปใส่พ่องก้าเนาะ ก็เวลาว่ามีก๋านมีงานก็เอี้ยเนาะ แล้วก็จ้วยก๋านจ้วยงานครูบาอาจ๋ารย์ไป ศรัทธาญาติโยมตังหลาย ต๋อนนี้ไปตุ๊ลุงก็มีธรรมคติธรรมแถมอย่างนึ่งเน่อ ศรัทธา อันนี้นะ เป๋นธรรมคติธรรมเรื่องคบคนพาลนำละ เกยเอามาเล่ามาว่าละ มันก็โลเถิง โลเถิงอันนี้กะ เถิงนิทานตวยเนาะ โลเถิงนิทานตวย ก็ฟังกั๋นไป บ่าเดี่ยวนี้ฟังกั๋นได้หลายตี้เนาะ เมืองฝางก็ฟังกั๋นได้ในวิทยุ แต่ออนไลน์ฟังบ่ได้ แต่เฮาฟังวิทยุได้ ตางลำปางก็ชัดเจนดี แม่แจ่มก็ฟังอยู่เน่ออี้นะ ตางเมืองลี้ก็ฟังได้วะ ฟังตางใด ฟังตางลำปางขึ้น ถ้าได้หย่อนไปตางลำปางได้เมืองลี้เนาะ ฟังลำปาง ถ้ามื้อเจ๊านี่ฟังแดนดินถิ่นล้านนาได้ แดนดินนี่ไปไก๋นะ ไปข้ามไปปู๊นอะ เวียงป่าเป้าก็ได้วะ ลำปางอะเนาะ อันนี้ก็เป๋นความดี เป๋นบุญหูตี้เฮาได้ฟังกั๋นเนาะ ตุ๊ลุงก็จะเอาอันเสวนาคาถากำเนาะ ศรัทธา เกี่ยวกับพรรณนาเรื่องคบคนพาลเนี่ยนะ เป๋นจาใดลองฟังผ่อเน่อลุงเน่อ เปิ้นว่าเสวนาสวนคาถาเนี่ย ก็คือก๋านคบคนโชบ หรือว่าคนพาลนึ่ง คบหาแต่บัณฑิตนึ่ง แล้วก็คบ เคารพปู๋จาบุคคลตี้ควรปู๋จานึ่ง อย่างอี้นะ กำว่าคนพาลเนี่ย จะพรรณนาเรื่องคนพาลกั๋นเน่อลุงเน่อ คนพาลนี่มีลักษณะแบบใด ก็คือว่าเป๋นคนพาลนั้น ก็จะมีนิสัยมักจะโลภ มักจะมักง่ายนี่นะ เปิ้นว่ากิ๋นไหนขว้างหั้นนี่เนาะ มักง่าย มักง่ายมีไหน มักยากมีหั้นนะ เป๋นคนตี้ว่าบังอำเอาของคนอื่นพ่องเนี่ย คนขี้โลภนี่นะ คนพาลนี่เนาะ เอาแต่ได้ฝ่ายเดียว บ่ฮู้บาปฮู้บุญ บ่ฮู้คุณบ่ฮู้โต้ษ มักจะดื่มน้ำสุรายาเมาเสพติดเป๋นอาจิณนี่นะเนาะ กิ๋นเป๋นกระไซก็บ่เป๋นหยัง ชอบลักเล็กขโมยน้อย ชอบอู้มุสา ไอ้เนี่ย คนพาล อู้เถิงว่าคนพาลนะ มีวาจาปิ่นปอกหลอกลวงนะ กลับไปกลับมา มีหั้นคนนะ ศรัทธาญาติโยม กันว่าเปิ้นหื้อเอาหยังไอ้นะ เอาปันเคียดบ่า เอาโวยๆ เปิ้นหื้อมันเลยคืน กันพุกคืนมาเนี่ย เมาแล้วบ่หื้อแล้ว ต้องไปเอาโวยๆ เนี่ย เปิ้นว่าปากว่าอย่างนึ่ง ใจ๋ก็ว่าอย่างนึ่งนี่นะ คนพาลนี่นะเนาะ ศรัทธาเนาะ อู้ปิ่นปอกปิ่นแป๊กเนี่ย กึ๊ดจะทำเอาแต่ความชั่ว บ่กั๋วกรรมต่างๆ กัด บ่กั๋วกรรมทำบาป เหล่านี้เรียกว่าคนพาลเนาะ ศรัทธานะ คนพาลนั้นอยู่ตี้ไหนก็ย่อมทำความเดือดร้อนตี้หั้น ถ้าว่าบุคคลใดไปคบคนพาลเป๋นมิตรแล้ว ย่อมจะนำปาหายนะ นำพาจีวิตไปตางเสื่อมเสียหายนะได้เนาะ นะ เพราะว่าคนพาลนั้นจะมีสันดานหยาบจ๊า ถ้าเฮาอันมีความเดือดร้อนฮ้อนใจ๋ประก๋านใดประก๋านนึ่งก็ดีนะ ลองกะ ลองไปขอปึ้งนี่เนาะ ไปขอปรึกษา จ้วยกึ๊ดจ้วยอ่านหน่อยลอ มันเดี๋ยวนี้มีปัญหาอย่างอี้อะ จะหื้อเฮาเยียะหื้ออี้นะ จ้วยแก้ไขปัญหาหน่อยอี้นะ นะ คนพาลมันก็จะอ้างมักอู้ว่า โอ้ย คิมต้องไปกึ๊ดหยังนักบ่า เรื่องเล็กๆ น้อยๆ ใส่เหล้าติ๊กๆ อะ ใส่ไอ้อื้อติ๊กๆ อี้เนาะ มันว่านะ อย่างอี้ก็มีนะ ศรัทธาเนาะ ปากั๋นหลุ่มกั๋นจุม ก็ศรัทธาญาติโยมตังหลายนะ ก็เฮาเป๋นคนเดือดฮ้อน มีความคับแค้นในอกในใจ๋ บ่ฮู้จะไปปึ้งไปอิงใผอี้นะ ไปขอปรึกษากับมัน แตนตี้มันจะจ้วยกึ๊ดจ้วยอ่านอี้นะเนาะ หื้อเฮาอย่างอั้นอย่างอี้ เอาอย่างอี้บ่า เอาอย่างอี้จะดีบ่า นี่ บ่มีเลย เฮาเดือดร้อนกับว่า เดือดร้อนคับแค้นอยู่แล้ว อุปมาเนี่ย เปิ้นว่าเปรียบเหมือนว่ามีคนตกน้ำจะจุ่มน้ำแล้ว เปิ้นยื่นมือมาหื้อเฮาจ้วยอะ เปิ้นยื่นมือหื้อเฮาจ้วย เฮาซ้ำไปเต็กไปเต๋งเปิ้นจ๋นจุ่มน้ำไปแถม โอ้ อันนี้แหละคือว่าศรัทธาญาติโยมตังหลาย นิสัยของคนพาลเนาะ คนพาลนั้นก็อยู่ตี้ไหน ย่อมทำความเดือดร้อนมาสู่หมู่คณะเนาะ พรรคพวกเพื่อนฝูงนะ พรรคพวกเพื่อนฝูงตลอดเถิงชาติศาสนานี่นะ คนพาลย่อมหันแก่ได้ คนพาลมักจะเอาเปรียบฝูงอันหมู่เปิ้นฝูงอะ คนพาลนี่นะ ก่อนนี่ปันป๋ากั๋นเนาะ มาปิ้นปูนปิ้นปูน ปันป๋าก่อนนี่ละอ่อนมาขี้โกงเนาะ ก่อนนะ ตุ๊ลุงก็ตั๋วใหญ่เหลือเปิ้นเนาะ แล้วก็ขึ้นแป้เปิ้นนะ เปิ้นปันปูนป๋ากั๋นน่ะ มันน่าจะเอาเข้าตักมันหนักกำเลยน่ะ แล้วเดี๋ยวอันตกปูนแล้วเนาะ ขี้เข้าเอาในบ้านนี่หาเอานี่เนี่ย โอ้โห มันเอาอยู่ในโอ่งมัน ไม่เอาอย่างกับบ้านใดเนาะ ขี้เข้าเอาปูนได้ก็เอาได้ หาเอาปูนในบ้าน มันเอาใส่หน้าตักมันติ๊กๆ อ่ะ อันเนี้ยมันผ่านไปหมดอ่ะนะ ตลอดเถิงสังคมก็ส่วนรวมก็จะเดือดร้อนกั๋นไป เช่นว่าเปิ้นมีงานวัดงานวาไอ้เนาะ มีงานวัดงานวา เปิ้นมีงานต่างๆ บ่ว่าจะเป๋นงานเปิ้นบ้านเปิ้นฝูง งานปอยงานศพก็ดี ตลอดเถิงงานก๋านกึ๊ดก๋านสร้างห้างแป๋งอย่างอี้เป๋นต้น เปิ้นขอแฮงกั๋น จ้วยกั๋น จ้วยทรัพย์สินเงินทอง เนี่ย จ้วยบ่าจ้วยแฮง จ้วยกั๋นมา โอ้ มาตึงมาหันหน้าว่ะนะ คนตี้หันแก่ตั๋วนั่นน่ะ บางทีมันก็มาเหมือนกั๋น มากะหมอกจั๊บเปิ้นเล่งเข้าตอน มันจั๊บสมคะเน กิ๋นข้าวแล้วมันก็หายแซบหายสอย อี้ก็มีนะ เนาะ มาอาศัยกิ๋นได้ลูกนี่ อี้นะ นี่แหละคนนิสัยของคนพาลนะลูกเด้อ นะ จะมีบ้านเฮาเมืองเฮา มีเมืองนอกปู้นนะ นะ ก๋านคบคนพาลเป๋นมิตรนี่ ก็ จะได้เปิงมันยากนะ กำว่าเปิ้นว่า ดังนั้นเปิ้นว่าอัน มันอู้มีแต่ปาก แต่ใจ๋ในมันบ่ต๋าม อู้ฟู่เอางาม น้ำใจ๋สวยหนา มันมีผลงานน่ะลุงเนาะ อู้ใน อู้ใจ๋อู้แต๊ ใจ๋ในบ่ต๋าม อู้ฟู่เอางาม น้ำใจ๋สวยหนา คนพาลนั้นก็ยามเมื่อเฮาอยู่ดีมีกิ๋นนี่นะ เฮาปอมีกิ๋น ปอเป๋นคนร่ำคนรวยพ่องนี่นะเนาะ มีเงินมีทอง มันก็มาอยู่ใก้ ซี้เนาะซี้แนะนี่ มันหวังกิ๋นกับเฮา อันนี้เปิ้นเรียกว่ามิตรปลอมนะ มิตรเทม มิตรเทม ยามเมื่อเฮาตุ๊กข์ไร้เข็ญใจ๋ จักน้ำเถิงหลังเอาแล้ว มันก็เลยหนีหายหน้าไป บ่หันหน้าหันต๋าเนาะ อันนี้แหละญาติโยมต้านสาธุชนตังหลาย บัณฑิตต้านเปรียบเหมือน คนพาลนั้นว่า เป๋นเสมือนดั่งป๋าเน่าเนี่ย ป๋าเน่าป๋าโอ๋เนี่ยนะ ศรัทธาเนาะ ส่วนว่าเฮานี่ไปคบกับมันนี่ ก็เปรียบเหมือน เปิ้นเปรียบเฮาเหมือนใบตองนะ ใบตอง ตองกุ้ย ตองหยังก็ต๋ามเต๊อะนะ เอาไปห่อหุ้มกับป๋าเน่านั่นน่ะ นะ มันก็จะมีกลิ่นตวยต๋ามไปกั๋นตวยไปนะ ฉันใดฉันนั้นเน่อ ศรัทธาเน่อ ถ้าเฮาคบคนพาล ถ้าเฮาคบคนพาล ก็จะพานแต่เรื่องราว มีแต่เรื่องราวเดือดร้อนต่างๆ นานา อันตี้ผิดศีลผิดธรรม ผิดกฎหมายบ้านเมือง ผิดจารีตประเวณีอันดีงามไป ดังตี้ภาษิตเปิ้นกล่าวรับรองไว้ว่า คบคนพาล พาลจะพาไปหาผิดนี่นะ คบบัณฑิต บัณฑิตก็จะพาไปหาผล คบคนชั่ว พาตัวยากจน ดังนี้เน่อ สำหรับญาติโยมตังหลาย คนตี้จะเป๋นคนพาลสันดานหยาบนั้นนะ ก็เนื่องจากว่าก๋านคบคนพาลเหมือนกั๋นน่ะเน่อ คนตี้มันจะพาลเหมือนกั๋น มันไหลหากั๋นโดโลเนาะ อย่างคนขี้เหล้ากับคนขี้ยา มันตึงไหลหากั๋นโด เขาตึงไหลหากั๋นน่ะ จะเป๋นคนพาลได้ตั้งแต่ป้อแต่แม่นั้นมี คนได้เป๋นคนพาลอันธพาล เกิดมาจากต๊องป้อต๊องแม่นั้นบ่มีเตื้อเน่อ มาเป๋นนักเลงเนี่ยมีเตื้อ มันจะมาเป๋นนักเลงก็ติดสุรา กัญชา ยาเสพติด ฝิ่นก้า ผงขาว ดุมกาว ลักขโมยก้า จี้ปล้นก้าอี้นะ ทำร้ายคนอื่นอย่างนั้นอย่างนี้อี้นะ ก็สืบเนื่องมาจากมันจะคบคนพาลเหมือนกั๋นนั่นเองเนี่ย มันปาเวาะกั๋นนะ ฮู้จักก่อปาเวาะหลง มันปาเวาะกั๋นนะเนี่ย คนพาลในตี้นี้เปิ้นหมายเถิงว่าคนตี้ว่าทุกเพศทุกวัยนะหลวงเน่อ ทุกเพศทุกวัย บ่ว่าจะเป๋นคนใหญ่ หรือว่าเด็กเล็ก หรือว่าจะเป๋นคนหนุ่มคนสาว คนหนุ่มคนสาวก็ต๋ามเน่อหลวงเอ้ย บ่ว่าแม่ญิงป้อจาย ก๋านคบคนพาลนั้นย่อมจะนำปาจีวิตไปในตางตี้เสื่อมเสีย หาความเจริญบ่ได้นะ อันนี้อู้พรรณนาเถิงคนพาลอยู่นะหลวงนะ ต้านจัดไว้ว่าเป๋นกาลกิณีว่าโด ตั๋วคึดโดเนาะ กาลกิณีเนี่ย เป๋นอัปมงคล เมืองไทย คนไทยบอกว่าอัปมงคล กาลกิณี ถ้าคนเมืองเขาก็มันคึดน่ะ มันคึดมันจาอะเนาะ คือความตี้บ่ดี เป๋นไปในตางแห่งความฉิบหายเน่อ ฉะนั้นต้านตี้หวังความเจริญก้าวหน้าแล้ว ก็หื้อเว้นจากก๋านคบคนพาลหื้อไก๋ๆ ดังกำโบราณเปิ้นกล่าวไว้ว่า เว้นหมาหื้อปอศอก เว้นวอกหื้อปอวา ถ้าเว้นคนปาลาหื้อปอโยชน์เน่อ โยชน์ก็ 16 กิโลอะหลวงนะ ก๋านว่าเว้นหมานี่เฮาบ่ฮู้โด หื้อมันปอศอกก่อนเน่อ หมามันจะโดดมาใจ้ คือมันจะเป๋นหมาบ่า เป๋นหมาว้ออะ บ่ว่าจะเป๋นหมามันอยู่ระยะห่างหน่อยเนาะ อยู่ระยะห่างตางหมา ตางสังคม หมามันจะมาดีมาฮ้าย มันจะมาดีมาฮ้าย เฮาบ่ฮู้นี่นะ ถ้าเป๋นหมาว้อ หมาฮ้าย เป๋นหมาว้อหมาบ่า มันจะกระโดดใส่เฮาเนาะ จะขบเฮา เฮายังปอจะหลีกเลี่ยง จะหลบจะหลีก บ่หื้อมันเถิงตั๋วเฮาได้นะ ส่วนว่าวอกนั้นนะ ศรัทธาญาติโยมนะ วอกนั้นมันจัดเป๋นสัตว์ตี้กระโดดไก๋กว่าหมาเน่อ วอกนั้นนะ ฉะนั้นเปิ้นจึงบอกหื้อเว้นวอกหื้อ ไก๋เหลือหมาหน่อย ไก๋กว่าหมา คือเว้นหื้อปอวานะ ส่วนว่าเว้นคุณปาลา คุณบ่ดีบ่ดี หลวงเอ๋ย เว้นเสียไก๋ๆ หื้อมันปอโยชน์นะ ไปอยู่ใก้มัน เพราะว่ามันมีโต้ษนักหนาเน่อนะ นอกจากนี้แล้วต้านก็ยังหื้อเว้นจากคุณพาลแล้ว ต้านยังแนะนำจี้หื้อมาคบคนดี เป๋นบัณฑิตนักปราชญ์ ปี้เน่อ เป๋นบัณฑิตผู้ฮู้ ญาติโยมตังหลาย กำว่าบัณฑิตนี่ จะขอกล่าวความในใจ๋ก่อนว่า บัณฑิตนั้นนี่บ่ใจ้ว่าคนมีความฮู้สูงๆ บ่ใจ้ว่าเป๋นมหาเศรษฐีก้าไอ้น่ะ หรือเป๋นเศรษฐี มหาเศรษฐี มีเงินมีทอง มีทรัพย์สินเงินทองสมบัติพัสถานร่ำรวยมหาศาล แต่ว่าจิตใจ๋ชั่วร้าย อี้ก็บ่ได้ หันบ่เนาะ จะทำแต่สิ่งตี้ชั่ว มีกิเลสตัณหา ชอบละโมบโลภเอาของคนอื่น คดโกงเอาของผู้อื่นนี่นะ มีนิสัยบ่ดี บ่มีศีล บ่มีธรรม บ่มีเมตตา บ่มีกรุณา อี้เนาะ มีจิตใจ๋หยาบจ๊า สกปรกโสมม เยี่ยงสัตว์ อี้เนาะ เยี่ยงดั่งสัตว์ กำว่าบัณฑิตนั้นเปิ้นหมายเถิงอย่างอี้เนาะ ศรัทธา กำว่าบัณฑิตนั้น ตี้นี่เปิ้นหมายเถิง ตึงแม่ญิง ตึงป้อจาย ตึงคนใหญ่คนน้อย มีนิสัยใจ๋คอตี้มีศีลมีธรรม เหมือนป้อออกแม่ออกศรัทธาเฮานี่เนาะนะ มีเมตตา มีกรุณา มีใจ๋เป๋นบุญเป๋นกุศล มีก๋ายวาจ๋าใจ๋ดีนะ กำว่าก๋ายดีนั้นคือสัง ตั๋วของเฮาดีนี่ก็คือหมายความว่าบ่ไปลัก บ่ไปขโมยนะ บ่ไปลัก บ่ไปขโมย บังอำเอาของผู้อื่นมาเป๋นของโตนะ แล้วก็บ่เล่นจู้สู่ผัวเมียตันนะ บ่ดื่มน้ำเหล้ายาเมา บ่เสพสิ่งเสพติดอี้นะ หลีกเว้นจากความชั่ว ทำแต่ความดี ส่วนวาจ๋าเหรอ นะ เจ้านี่เป๋นก๋าย อันนี้วจีวาจ๋าเน่อ กำปากเฮานี่ วาจ๋าของเฮานี่ก็บ่อู้มูสาจุหลอกลวงใผนะ บ่อู้นินตา บ่กล่าวฮ้าย บ่พยาบาทปองฮ้ายใผผู้อื่น ปากโมนจ๋าหวาน เรียกว่าปิยวาจานะ ส่วนว่าใจ๋เหรอ ใจ๋นั้นก็มีเมตตา มีกรุณา มีใจ๋เป๋นบุญ เว้นจากก๋านโกรธก๋านเกลียดนี่ บ่มีกิเลสตัณหา กึ๊ดแต่สิ่งตี้เป๋นประโยชน์นะ เป๋นประโยชน์ต่อสังคมและก็ส่วนรวม สิ่งตี้ดี ตี้เป๋นมงคล ตี้เป๋นมังคละ หลีกเว้นในสิ่งตี้ชั่วนะ มีจิตใจ๋ผ่องใส เว้นจากบาปทั้งปวง นี่ เปิ้นอี้ลูก ลักษณะคนตี้กล่าวมานี่เรียกว่าเป๋นบัณฑิตะ หรือว่าเป๋นบัณฑิตนะ ดังนั้นเน่อ แถมประก๋านนึ่งเน่อ ศรัทธา ควรปู๋จา สิ่งตี้ควรปู๋จานั้นก็คือ ผู้ตี้มีพระคุณ ตี้มีบุญคุณ ก็แก่ประเทศชาติ แก่ศาสนา แก่พระมหากษัตริย์ มีหยังพ่อง ก็แก้วสามดวงเฮานี่ก่า ศรัทธา เป๋นตี้สรณะ ตี้ปึ้งอาศัยเฮานี่นะ มีพระพุทธ พระธรรม พระสงฆ์ อันนี้ก็เป๋นแก้ว เป๋นแก้วตังสาม แต่ก็มีป้อมีแม่นี่ กึ๊ดเถิงเนาะ คุณป้อคุณแม่ ตลอดจ๋นเถิงพระมหากษัตริย์นี่ อุปัชฌาย์ ครูบาอาจ๋ารย์ ปู่ย่าตายาย หลวง ปู่ย่าตายาย แล้วก็นึกเถิง มีผู้ตี้มีบุญคุณต่อเฮานี่เป๋นต้น เปิ้นว่าก๋านปู๋จาเนี่ย ศรัทธา ก๋านปู๋จาสิ่งตี้ควรปู๋จานั้น นับว่าเป๋นมงคลยิ่งยวดนะ อย่างยิ่ง ซึ่งจะนำปาจีวิตของเฮานี่ สู่ความเจริญก้าวหน้า ดังภาษิตในเบื้องต้น ดังภาษิตเปิ้นบอกว่าอี้เนาะ อเสวนาจะ พาลานัง ปัณฑิตานัญจะ เสวนา ปูชาจะ ปูชนียานัง เอตัมมังคลมุตตมัง นี่ ดังอี้นะ ซึ่งเปิ้นแปลเป๋นไตว่า ก๋านตี้เฮาคบคนพาล ก๋านตี้เฮาบ่คบคนพาล คบแต่บัณฑิต แล้วก็ควรปู๋จา ผู้ตี้ควรปู๋จาเนี่ย หลวงเน่อ จัดเป๋นมงคลอันประเสริฐนะ ปาหื้อเกิดความสุข ความเจริญในจีวิต ทั้งจาตินี้แล้วก็ทั้งจาติหน้าดังนี้เน่อ ศรัทธาญาติโยมป้อออกแม่ออกตังหลายนะ ได้ฟังเรื่องราวแห่งก๋านคบคนพาลในสันดานหยาบจ๊าแล้ว จุ่งปากั๋นจ๋ำจื้อเอาไว้หื้อดี แล้วก็นำไปสั่งลูกสอนหลานของต้านว่า ก๋านคบคนพาลนั้นบ่ดีแต๊ๆ นะ บุคคลใดไปคบ หรือว่าบุคคลใดครอบครัวใดไปคบกับคนพาลเข้าไปแล้วนี่นะ ก็จะปบแต่ความเดือดร้อน เสียจื้อเสียง เสียทรัพย์สินเงินทอง มักจะมีถ้อยมีความขึ้นโรงขึ้นศาลเป๋นนิจเนาะ ขึ้นโรงขึ้นศาล จะนำปาความหายนะ มีแต่ความวิบัติฉิบหายตังนั้นดังนี้แล เอาแล้วศรัทธา อันนี้ก็บรรยายเถิงเรื่องเสวนา เสวนาคาถา เรียกว่าคบคนพาล พาลจะพาไปหาผิดนะ คบบัณฑิต บัณฑิตจะพาไปหาผล ถ้าคบคนจน คนจนจะพาไปรวย มีเน่อ นี่เน่อ ถ้อยสุดท้ายนี่มี เอ้า โอ้ เปิ้นลุงวัดไปพ่องแล้วเน่อ ศรัทธา เดี๋ยวนี้นะ ก็เดี๋ยวรถก็จะดังวุ่นวั่นวุ่นวั่น เพราะว่าเปิ้นสวดมหาสันติงโลงจบแล้วเนาะ เดี๋ยวนี้ก่ำลังภาวนาอยู่จ้า เพราะว่าเสียงมันก็บ่ค่อยเล็ดลอดมาเท่าใด ตุ๊ลุงอยู่ในห้องนี่มันเป๋นเก็บเสียงตวยเนาะ เอาละ ตอนนี้ไปเวลายังเหลือหลายอยู่เนาะ ศรัทธา ตุ๊ลุงจะเล่านิทานหนูกัดเหล็ก นี่ หนูกิ๋นเหล็กนี่ก็เป๋นคนพาลเหมือนกั๋นนะ ศรัทธา ลองฟังก่อนเนาะ ลูกบ่ดีนี่ มันเจอฟังป้อแม่นี่ กิ๋นกิ๋นแอ่วแอ่ว หลิ้นบ่าแก้วไฮโล ลองฟังผ่อนะ เรื่องนี้ก็คล้ายๆ กับเรื่องหีบเหล็กตี้เกยได้ฟังมาเหมือนกั๋นเน่อลุงเน่อ มีอยู่ในกาลครั้งนึ่งเมินนานมาแล้ว ในเมืองใหญ่เมืองนึ่งแห่งนึ่งนะ มีครอบครัวครอบครัวนึ่ง ซึ่งก็เป๋นเศรษฐีนะ แต่มีลูกจายคนเดียวนะ ตี้บ่ฮักดีสักเต้าใด ลูกเศรษฐีนี่นะ บ่ฮักดีสักเต้าใด ได้แต่จะคิดใจ๊จ่ายทรัพย์ เที่ยวเที่ยวกิ๋นหลิ้นนะ คบเปิ้นคบฝูง บ่ทำก๋านทำงานวะนะ เป๋นลูกเหลือขอ ป้อแม่ว่าหยังก็บ่ฟัง มันตึงบ่ฟังสักอย่าง เออ ลูกเอ๋ย จะไปคบคนตี้บ่ดีบ่ดักเน่อ ลูกคบคนพาลนะ นะ บ่ฟังนะ สมบัติป้อแม่มีเป๋อเลอะ เวลาป้อแม่บ่ต๋าย กิ๋นขวางโบะขวางบะ ป้อแม่ต๋ายละปิ้นหอยน้อยจานี่ ป้อแม่ก็จะกักกล่าว จะกล่าวตักเตือนนะ ลูกจายอันเป๋นตี้ฮักตลอดเน่อ อย่างใดก็บ่เจื้อฟังวะนะ อู้อย่างใดก็ปอเอิมละอาแล้วนะ ในตี้สุด ป้อเศรษฐีแม่เศรษฐีตังสองก็ตรอมใจ๋ต๋าย อันนี้เป๋นนิทานนะลุงเน่อ ตรอมใจ๋ต๋าย เออ เมื่อว่าป้อแม่ต๋ายละแล้ว โอ้ ซ้ำเอาใหญ่ เอาเงินเอาทองนะ เออ อันเดียวใจ๋ ป้อแม่ก่อนต๋ายนี่คือเปิ้นฮักเนี่ย ป้อแม่นะ เอาเงินใส่ในอุ๋งทองอุ๋งนึ่ง เอาคำ เอาใส่ในอุ๋งคำอุ๋งนึ่งเนี่ย แล้วเอาไปฝังไว้ตี้ปื้นก๋างก๋างโขงปู้นเนี่ย ทำความ แล้วก็สองคนนะก็เลยต๋ายไป คืนว่าได้ไปเกิดเป๋นเตวดาดู เอา ทำความดีเนี่ยเกิดเป๋นเตวดาอยู่บนสวรรค์เนี่ยลุงเน่อ เออ ลูกก็เลย ลูกจายเศรษฐีนี่ก็เมื่อว่าป้อแม่เสี้ยงบุญไปแล้ว ยิ่งสบายใจ๋ว่า ปุโธ่ ยิ่งสบายใจ๋ กำนี้ซ้ำสบาย มีใผห้ามใผปราม มีใผคอยปราบปรามดูแล มีใผคอยตี้ว่าจะมาจุ่มมาส่ามนี่นะ ยิ่งกำเริบ ใจ๊เงินเล้งเปิ้นฝูง กิ๋นกิ๋นแอ่วแอ่ว เที่ยวเซเพ เตร่เซเพ บ่เมินบ่นานนะ เงินคำกำแก้ว ตี้ป้อแม่ฝากฝังไว้หมดไปแหม เงินคำกำแก้วก็หมดไป เปิ้นฝูงตี้เกยล้อมหน้าล้อมหลังนั้นก็หายไปทีละคนสองคนวะ เพราะว่าบ่มีเงินตี้มันจะมาเล้งคบของเขาแล้วเนี่ย เนี่ย มันอี้ดู อันนี้เป๋นเปิ้นเทียมตังนั้นเน่อ อันนี้เป๋นเปิ้นกิ๋นนะ เปิ้นต๋าย มีเปิ้นกิ๋น มันมีหยังกิ๋นแล้วบ่เฮ้ย มันฉิบหายหมดแล้วนี่ เฮาเป๋นตั๋วเหลิบตั๋วยุงไปกิ๋นตวยเปิ้นน่ะเนาะ มันมีหยังละ มันมีเลือดหื้อดูดละ มันก็หนีนี่เนาะ เจ้าหมู่เจ้าฝูง อันนี้มันเป๋นเปิ้นปลอมเนาะ นะ อยู่มาวันนึ่งนะ เปิ้นกิ๋นตังหลายเนี่ย ตี้มันเกยกิ๋นตวยนั่นน่ะ ก็มาโจนก่อนนี่มันมีนะ ก่อนนี่ เดี๋ยวนี้มันจะมีเฟซมีไลน์ส่งไลน์ว่า เอ้ย เปิ้นเอ้ย วันนี้มากิ๋นเลี้ยงบ่า เนี่ย เปิ้นตังหลายดีนั้นก็มาโจนไปกิ๋นเลี้ยงต๋ามเคยนะ โดยตี้ว่าสั่งหื้อลูกเศรษฐีว่า ถ้าคิงใค่อยากกิ๋นกับฮาเขานะ สูมาเน่อ อันนี้อู้เปิ้นแบบว่าเจ้าบ้านเนาะ ถ้าคิงใค่อยากกิ๋นกับฮาเขานะ คิงต้องหาเป็ดมาหื้อโตหน่อย เอาเป็ดมาหื้อโต มาโฮมวงกับกั๋นกิ๋นตวยกั๋นนี่ เออ มันจะมาแกว่งแขนมาบ่ได้ บ่เอานะ ลูกเศรษฐีนะ ขนาดตุ๊กข์ยากอย่างอั้นแล้วนะ ถึงแม้จะบ่มีเงินบ่มีคำแล้ว ก็ยังขวนขวายได้เป็ดมาโตอะหลวง ได้เป็ดปากแปบมาโต เป็ดก็ปากแปบเหมือนกั๋นเนาะ ได้เป็ดปากแปบมาโต มันก็เอามาโลกขนถอนขน เอามาโลกน้ำอะ สูมาเน่อหลวงเน่อ อู้ไปต๋ามนิทานนะ เอามาโลกแล้วถอนขนไปหมดจุ่นอุ่นนะ แล้วเอาโลกแล้วก็อัน เอาห่อตองอะนะ เอาห่อตองเตรียมไว้ตี้จะไปงานเลี้ยงเนาะ จะไปงานปาร์ตี้งานเลี้ยงเนาะ เออ คันมาเถิงระหว่างก๋างตางหลวงเอ๋ย ก่อนมันมีรถเคิงรถถีบหยังก็มี มันเหนื่อยว่ะ ลูกเศรษฐีนะ ก็ไปแวะอยู่ต้นไม้ตี้เก๊าไม้หลวง ไปนอนเอนกายหั้นสักกำ มอยหลับไปว่ะ เออ นั่น มอยหลับไป บังเอิญมีอีก๋า มีอีก๋าดำโตมาเกาะมาจับอยู่ต้นไม้นั้น มันหอมกลิ่นเป็ดอะ นะ เป็ดยังมีอายอยู่เนาะ มันหอมกลิ่นเป็ดอะ มันก็เลยบินโฉบลงมานะ ก๋านี่มันชอบขโมยเนาะ มันหอมกลิ่นเป็ดโซยมาตี้ใบตองหั้น มันก็โฉบลงมา กาบเอาอันห่อตองนั้นไปว่ะ เป็ดนั้นไปว่ะ เออ นั่น อยู่กับเนี่ยนะ เขาก็เลยสะดุ้งตื่นขึ้นมาว่ะนะ เออ เป็ดนั้นก็มีแล้ว แต่ก็เนี่ยยังจะไปกิ๋นเลี้ยงอยู่นะ มันจะได้ไปกิ๋นเลี้ยงตวยเจ้าหมูอยู่นะ แต่ไปโดยมือเปล่าอะ ไปเถิงบ้านเปิ้นบ้านฝูงตี้นัดกั๋นกิ๋นเลี้ยง ตี้นัดกั๋นกิ๋นเลี้ยง แล้วเล่าหื้อเปิ้นฟัง เออ ไอ้เปิ้นเอ้ย หาไปเถิงตี้ก๋างตางก๋างป่า มันอิดมันม้อยลงไปอะ เลยเอนก๋ายนอนหลับไปอะ ก๋าคาบไปกิ๋นไอ้เบ้ยนะ ก๋าคาบเป็ดไปกิ๋นไอ้ว่ะนะ ก็เลยบ่ได้เอามาสักกำเว้ย โอ้ มันมีปัญหาต๋อนนี้เบ้ย มีเป็ดมา แต่ก็มีใผจื้อว่าศรัทธา เจ้าหมู่เจ้าฝูง มีใผจื้อ เมื่อก่อนนี่ว่าได้ปิ้นอัน ว่านกปิ้นนก ว่าไม้ปิ้นไม้ เพราะว่ามันมีเงินมีคำหรอกเนาะ โอ้ อันนี้เปิ้นอู้ความจริงแต๊ๆ นี่ เป็ดเนี่ยมันกาบเอาก๋าไปแต๊ๆ มันยังจื้อเฮาเด้อนะ เออ ต่างคนต่างกึ๊ดว่า เอ๊ะ ไอ้หมอนี่นี่มันมีปัญญา คิงมันมีปัญญาเอาเป็ดมานะบ่า คิงมากุเรื่องขึ้นมาเองนะ หื้อแก้เก้อนะก่ะ เนี่ย เขาซ้ำว่ามันนี่บ่าโล โอ้ แถมยังอู้ พูดเยาะเย้ยนะ ถากถาง บ่มีปัญญา หาว่าเป็ด หาเป็ดมาโตนึ่งก็บ่ได้ แล้วมาโตดอีก๋าหื้อแถมแล้ว ไอ้วะ ลูกเศรษฐีเจ็บอกเจ็บใจ๋ อายในก๋านตัดสินใจ๋นะ มีความละอายแล้วก็เจ็บใจ๋เป๋นตี้สุดนะ ลูกเศรษฐีก็ตึงปิ๊กมาเลย ตึงบ่กิ๋นเลี้ยงกิ๋นเรื่องหยังกับเขาอะนะ ปิ๊กมาด้วยความช้ำใจ๋ มา ก็อันบ่โฮมวงกับเปิ้นละ บ่เสียดุงเสียดาย ยังบ่กิ๋นนะ ว่าบ่กิ๋นบ่ขา มันก็บ่ต๋ายก็ว่า มันก็หนีมาว่ะ เตียวมาตึงคืน ปอเถิงเฮือนปอดึกอะนะ เตียวมาปะปิ๊กมาเถิงบ้าน เถิงบ้านแล้วก็ยังบ่หลับบ่นอน น้อยอกหมองใจ๋ เป๋นตี้เจ็บอกเจ็บใจ๋ตี้ว่าเปิ้นเยาะเย้ย เออ มีเงินมีคำ ใผก็นับว่าปี้ว่าน้องเนาะ กั๋นมีเงินมีคำ เฮาไปอู้ความจริงแต๊ๆ ใผก็ตึงเจิญหน้าถือต๋านะ เป็ดอะ ก็อันก๋ากาบไปก็หันๆ อยู่แต๊ๆ ไปอู้เขา เขาก็บ่เจื้อ เสียงใจ๋อะเนาะ ลูกเศรษฐีก็เจ็บอกเจ็บใจ๋ละอายต่อกั๋น เลยตัดสินใจ๋เดินปิ๊กมาบ้านด้วยความช้ำใจ๋นะ บ่โฮมงานเลี้ยงกับเปิ้นแล้ว รีบเดินมาเถิงบ้านเถิงจองก็ปรากฏว่านั่งไห้ นั่งไห้อยู่ห้องหั้นโง่ โง่ โง่ นะ มาโทนความหลัง ครั้งตี้ตนยังมีเงินมีทองอยู่ ผู้คนเหล่านั้นก็มาตอมหน้าตอมหลัง ไอ้หมู่นั้นเนี่ยก็มันก็เป๋นเหลือบเป๋นยุงมาดูดเลือดเฮา คันเฮามีหยังหื้อดูดมันก็หนีหายไป ไอ้นั่นเนาะ มีความเสียใจ๋ จ๋นกิ๋นบ่ได้นอนบ่หลับว่าหั้น เออ ลูกเศรษฐีก็มีกำกึ๊ด มีความกึ๊ดตี้ว่ากิ๋นบ่ได้ นอนบ่หลับ มีความเครียดหยังต่างๆ นอนก็บ่หลับ ร่างก๋ายของลูกเศรษฐีก็ซูบผอมลงไป ซูบผอมลงไป ฝ่ายเตวดา เตวบุตรเตวดาอันตี้เป๋นป้อเป๋นแม่นั่นนะ สอดฮู้เล็งหันของลูก ก็อดสงสารบ่ได้นะ อดอินดูลูกบ่ได้ ก็เลยลุกมาว่ะ ลุกมาบ่ใจ้ลุกมาหยังละ ลุกมาเข้ากำฝันนะ ลุกมาบอกหื้อลูกว่า เออ นั่นแหละลูกเอ๋ย เมื่อว่าป้อแม่ยังมีจีวิตอยู่ สอนลูกเจ้า สอนเจ้านักเจ้าหนา เรื่องก๋านใจ๊เงินใจ๊ทอง เมื่อยามเมื่อเฮาลำบากยากจ๋นอย่างอี้ ใผเขาก็จะมานับหน้าถือต๋า อู้ความจริง เปิ้นก็ว่าเฮาอู้หลอกลวงเปิ้นนะ ขอหื้อเจ้าจงฮู้สึกตั๋วไว้เน่อ ต๋อนนี้ไปหื้อลูกจุ่งกลับเนื้อกลับตั๋วกลับใจ๋แถมใหม่เน่อ ป้อแม่จะจ้วยนะ อี้ว่านะ เตวบุตรเตวดาป้อแม่หื้อโอกาสแล้วเนาะ คราวนี้ในฝันนั้นนะ ของลูกเศรษฐีนะ ในฝันนั้นเองลูกเศรษฐีก็กึ๊ดได้ว่า จึงสัญญากับวิญญาณป้อแม่เนาะ กับป้อกับแม่ว่า โอ้ แม่เอ๋ย ป้อเอ๋ย บ่าเดี่ยวนี้เฮาก็หลงผิดไปแล้ว ตั้งแต่ป้อแม่มันต๋ายแล้ว ต๋อนนี้ไปนี่เฮาจะประพฤติตน เฮาบ่ประพฤติตนอย่างเดิมแล้ว เฮาจะตั้งอกตั้งใจ๋ทำมาหากิ๋นเลี้ยงตั๋ว หื้อมีเงินมีทองปอตี้จะบ่หื้อใผมาดูถูกอีกต่อไป เอ้ย ลูกเปิ้นก็หื้อคำมั่นสัญญาต่อวิญญาณป้อแม่เนาะ เมื่อว่าเตวดาป้อแม่ได้ฮับกำมั่นสัญญาจากลูกเจ้นนั้นแล้วก็ดีอกดีใจ๋เป๋นอย่างยิ่งนักนะ เออ เมื่อลูกสัญญาอย่างอี้กับป้อกับแม่ก็ดีแล้ว ลูกเอ๋ย ต๋อนนี้ไปนี่ เป๋นคนดีเน่อ เป๋นคนดี แล้วก็ขอบอกหื้อลูกว่าเดี๋ยวนี้นะ ก่อนต๋ายเนี่ย ป้อแม่ได้ฝังตุ่มเงินตุ่มคำไว้ตี้ปื๊นเฮือนน่ะเน่อ นะ มันมีตุ่มเงิน ตุ่มทอง เอาฝังไว้ตี้ปื๊นเฮือนเนี่ยเน่อ ลูกจุ่งตื่นมาแล้วก็เอาไปขุดนะ ปอลูกเศรษฐีสะดุ้งตื่น ยะอันใดบ่ฮู้ ใจ๋ดีละนะ ลูกเศรษฐีก็รีบเอาไปขุด ไปขุดตี้ตุ่มเงินตุ่มทองตี้วิญญาณป้อแม่มาบอก ตี้ต๋ามในฝันนั่นนะ ก็ปะแต๊ตุ่มเงินตุ่มทอง ปุโธ่ ก็ดีอกดีใจ๋ นำเอาเงินเอาทองนั้นมา เอามาทำทุนตั้งหน้าตั้งต๋า ทำมาหากิ๋นนะลุงเน่อ ทำมาหากิ๋น บ่านั้นนักก็ฟื้นตั๋วมา ปอมีฐานะ โอ้ เปิ้นฝูงหน้าสะหลอนมาแถมแล้ว อี่แม่เอ๋ย เออ ไอ้หมู่เหลือบหมู่ยุงมาแถมแล้ว เริ่มกลับเข้ามาทีละคนทีละคน เพิ่มมาเป๋นจ๋ำนวนนัก ตึงวันตึงวันเนี่ย แล้วก็ลูกเศรษฐียังจ๋ำได้ว่าเปิ้นฝูงเนี่ยเยาะเย้ยเฮา โดยความอับอายขายหน้า เฮาเจ็บช้ำน้ำใจ๋ เฮายังแค้นอยู่ในใจ๋อยู่ เฮาเตียวมาตึงคืน ตึงโลมงานเลี้ยงกับเปิ้นสักกำนี่นะ มีอยู่หั้นวันนึ่งลูกเศรษฐีนะ หันว่าได้โอกาสแล้วบ่ อี้นะ จึงจวนเปิ้นฝูงมากิ๋นเลี้ยงตี้บ้านแถมเหมือนอย่างเก่าอย่างเดิมก่อนนะเนาะ เริ่มได้ เพราะว่าเปิ้นร่ำรวยแล้วโด เออ เปิ้นฝูงต่างคนก็ต่างมาพร้อมหน้าพร้อมต๋า ในขณะตี้กิ๋นเลี้ยงอยู่นั้น ก่ำลังคึกคื้นเฮฮากั๋นเนาะ เออ ลูกเศรษฐีได้นำเอามีดหินนะ มีดขี้เหม่ง มีดหินนี่นะ เอามาหลิ่มนึ่ง เอามาผ่าตี้อย่างขี้เหม่งกิ๋นนั่นกั๋นเนาะ เอามาหื้อเปิ้นตังหลายดู แล้วก็อู้ขึ้นว่า อัศจรรย์จริงๆ หมู่เปิ้นตังหลาย อัศจรรย์จริงๆ ผ้าเถี่ยนี้นะ ข้าก่ำลังซื้อมาใหม่ๆ แต่ว่านี่แต๊ๆ นะ ทิ้งไว้คืนเดียวนะ หนูมาขบเหลือแต่อี่หั้นนะ หิมจะใค่เสี้ยง หิมจะใค่หมด เท่านั้นเองเนาะ ฝูงเปิ้นตังหลายเมื่อได้ยิน ก็ฮับกำเจื้อนะ เจื้อเลยว่า โอ้ ก็หนูอย่า ตี้มันเขี้ยวมันจะเฮือมแล้วมันขบเหล็กอย่างใดอะนะ เปิ้นเจื้อว่ะนะ แล้วเมื่อก่อนนี่ยังเปิ้นมีเงินนะ เปิ้นเอาเป็ดไปล่ะ ก๋ากาไปเขายังเจื้อเนาะ เออ บางคนก็ผสมโรงอู้ตวยว่า เออ แม่นแล้ว แม่นแล้ว เปิ้นเอ้ยว่ะ จริงอยู่ จริง จริงอยู่ จริงเหมือนกั๋นเน่อ นะ หนูบ้านข้าก็ร้ายนักนะไอ้นะ มันนักขนาดแล้ว เฮาเองก็โดน โดนเหมือนกั๋นเนี่ย ไอ้โด เผลอหลังแป๊บเดียวอะ เมีย เม็ดเสี้ยงไปตึงดำ ผสมโรงตวย เออ หมู่เปิ้นอื่นก็อู้อย่างเงี้ยนะ ใจ้แล้ว ใจ้แล้ว ผสมโรงตวยกั๋นหมดนะ ฮับปากฮับกำนะ อันนี้ก็ เปิ้นว่าสาระสำคัญตี้แอบแฝงอยู่ในนิทานเรื่องนี้นะ เปิ้นว่า ตี้อยากจะบอก นอกเหนือจากก๋านมีเงินแล้ว ยังมีคนนับหน้าถือต๋าเคารพยกย่องนั้นก็เป๋นเรื่องปกติมากนักนะ ในสังคมเฮาถือว่าเงินตรานี่เป๋นเครื่องวัด เป๋นเครื่องวัดของคนเนาะ มีเงินเปิ้นก็ฮับว่าเป๋นน้อง มีทองเปิ้นก็ฮับว่าเป๋นปี้กะ แต่ตี้อยากตี้จะหื้อหันแถมข้อนึ่งตี้สำคัญว่า ก๋านตี้ว่าลูกเศรษฐีนั้นกลับมามีฐานะร่ำรวยแหมครั้งนึ่ง ก็เพราะว่าหยัง เพราะว่าเขากลับเนื้อกลับตั๋ว กลับอกกลับใจ๋ เป๋นกำสัญญาหื้อกับป้อกับแม่ จะเป๋นคนใหม่ มีความกึ๊ดใหม่ๆ ทำใหม่ๆ แต่บ่าโก้งนะ ตั้งใจ๋ทำก๋านทำงานทำมาหากิ๋น มีสัจจะอย่างยิ่งต่อป้อต่อแม่ ฮับหมั้นสัญญากับป้อกับแม่ว่าบ่เป๋นคนเลวละนะ อันตุ่มเงินตุ่มคำนั้นก็เปิ้นเปรียบเหมือนสติปัญญาของเฮานั่นเอง สติปัญญา ก๋ำลัง คือก๋ำลังสติปัญญาเฮานั่นเองนะ แล้วก็ความพากเพียรนั้นเป๋นทุนรอนสำคัญนะ ก๋านกลับใจ๋ใหม่นะ นั้นก็สำคัญตี้สุด เพราะว่าถ้าเฮาเพียงมีสติแล้วก็ใจ๊เวลาตี้มีก้าของเฮาเนี่ย ในก๋านทำมาหากิ๋นอย่างสุจริต ใจ๊เงินไปในตางตี้ควร ตี้บ่ต้องไปสับสน ในก๋านมีจีวิตตี้ถูกต้อง แล้วก็มีคุณภาพ มีฐานะจะดีขึ้นมาทันต๋าว่านะ ฐานะก็จะดีมาทันต๋าเน่อ หันว่าป้อแม่ของเศรษฐีเนี่ยนะ ลูกจายเศรษฐีเนี่ยนะ บอกว่าจะจ่วย จะจ่วย จ่วยตุ่มเงินตุ่มทองนั้นพร้อมหยังศรัทธานะ จ่วยตุ่มเงินตุ่มทอง บ่มีคนจ๋นในหมู่คนขยันนี่หว่า เปิ้นว่านะ งานหนักไม่ทำให้คนตาย งานหนักไม่เคยฆ่าคนนี่กะ เนาะ จายหนุ่มกลับใจ๋จากก๋านใจ๊เงินสุรุ่ยสุร่าย ในก๋านใจ๊เงินเปิบเงินอย่างบ่บันยะบันยัง จ๋นเงินทองนั้นก็หมดไปหมดไป กลับมาคบเปิ้นตี้บ่ใจ้เปิ้น บ่ใจ้เป๋นกัลยาณมิตรนะ เป๋นเปิ้นเทมตังนั้นนะ หลายคนก็เกยได้ยินได้ฟังกำพังเพย เปิ้นว่า คบคนพาล พาลจะพาไปหาผิด คบบัณฑิต บัณฑิตจะพาไปหาผล ก็คงใจ๊ในก๋านได้อยู่ในปัจจุบันนี่นะ มิตรนะ เปิ้นว่ามิตรภาพอย่างตี้เข้ามาในจีวิตเฮาต้องดู แล้วก็เลือกหื้อออกว่าเป๋นมิตรแท้หรือว่ามิตรเทมนี่นะเนาะ เปิ้นว่ากลับมามีฐานะร่ำรวยอีกครั้งนึ่ง เพราะว่าเขากลับโตกลับใจ๋ แล้วก็เจื้อฟังป้อแม่ ฮับกำป้อแม่ เป๋นคนใหม่ มีความกึ๊ดใหม่ๆ แล้วก็ทำใหม่ๆ แต่ไม่โกง ตั้งใจ๋ทำก๋านทำมาหากิ๋น มีสัจจะอย่างตี้เขาหื้อสัจจะกับป้อกับแม่ เงินในตุ่มเงินตุ่มทองนั้นก็คือก๋ำลังและสติปัญญา ความพากเพียรของเป๋นทุนเดิมอันสำคัญตี้สุด จบ ศรัทธา อ่ะ จบลงไป ศรัทธา นะ เป๋นอันนิทานเก่าเนาะ นิทานเก่าเอามาเล่าสู่จู้กั๋นฟังเน่อ เป๋นนิทานเก่ามาเมินละ แถมท้าย ศรัทธาญาติโยมตังหลาย จบลงไปเนาะ ก่อนจะจบรายก๋านนี่ ตุ๊ลุงก็ขอประกาศข่าวสารงานบุญหื้อครูบาอาจ๋ารย์สักหน่อยเนาะ ก็ตี้วัดกู่แก้วนคราช ตี้หล่ายปิงนี่นะ ตรงกั๋นฮิมวัดพระธาตุดอยน้อย ฟังเปิ้นแห่กั๋นคืนๆ เน่อ เปิ้นปอยสร้างลองยะ เปิ้นตึงเป๊กตึงปอย เป๊กตู้บวชพระของปี้น้องไตนะ โห หลายก็ 20 ปายก็แหเนาะ ก็จะเถิงยามเถิงคราวแล้วเน่อ เปิ้นจะบวชเณรพักร้อนกั๋น ในตำบลดอยหล่อเขต 1 เขต 2 เขต 3 นี่ก็จะเริ่มวันตี้ 1 เถิงวัน ตี้ 9 เมษา ใผมีลูกมีหลานก็นำมาบวช บวชฟรี แต่เฮียนฟรีก็ได้นะ เฮียนตี้โฮงเฮียนพระธาตุหงส์ขาวเนี่ย หงส์ขาวพิทยา ใผมีลูกมีเต้าก็เอามาเนาะ โดยไม่ใช้ค่าใช้จ่าย บ่ได้ใจ๊จ่ายหยังนะ บวชฟรีหมดอะ บวชเณรเนาะ แต่อันบ่เป๊กตุ๊เจ้านะ ตี้เปิ้นจะบวชปี๋นี้ย้ายฐานไปตี้วัดดงป่าหวาย วัดดงป่าหวาย อรัญญาวาสดงป่าหวาย ในต๋ำบลดอยหล่อเขต 1 เนาะ ในเมตตาธรรมหลวงป้อพระครูสาธุกิจจานันท์เนาะ เริ่มวันตี้ 1 เถิง 9 เมษา แล้วก็ต๋ำบลยางครามนี่เปิ้นจะบวชตี้วัดดอนชัยนะ วัดดอนชัย ตี้วัดดอนชัยนั้นเปิ้นก็จะเริ่มตั้งแต่วันตี้ 1 เถิงวันตี้ 6 อันนั้นเปิ้น 6 วัน ในเมตตาธรรมอาจารย์พระครูสถาพรพัฒนรังสีเนาะ เปิ้นเป๋นประธาน แล้วก็เจ้าคณะต๋ำบลตวย ก็ใผมีลูกมีหลานใก้ๆ หมู่นั้นก็เอาไปบวชได้เนาะ ศรัทธาเนาะ บวชแล้วจะเฮียนฟรีได้ บวชเป๋นพระเป๋นเณรเนี่ยนะ แล้วก็หลายๆ ตี้กั๋นเนาะ ตี้เปิ้นจะมีก๋านบวชเณรภาคฮ้อน หลายตี้หลายวัดหลายวา แถมงานนึ่งก็ตี้วัดหนองสูนเนาะ หนองสูน ต๋ำบลหนองปลาสวาย เปิ้นก็มีปอยล้อเนาะ เริ่มมาแต่ตะวาวันซืนมาละ 14 เถิง 21 มีนาคม เปิ้นจะมีงานออกเมรุพระราชทานเพลิงศพ ในเมตตาธรรมหลวงป้อพระครูพิธานสาธุกิจ ครูบาสมบูรณ์ ขันติธโร ปัญญาคำ อายุเปิ้น 83 เนาะ พรรษา 63 ศรัทธา เปิ้นได้ละสังขารไปก็เมินละ ตึงวันนี้ก็จะมีก๋านสวดเตสน์กู้คืนกู้คืน แต่คืนแล้วนี้ก็ องค์เตสน์ก็เมตตาธรรมอาจารย์ท่านพระอธิการสมหมาย ชุตินทโล ตุ๊ปี้หมายนี่เปิ้นไปเตสน์ธรรมมหาราช ว่าปู่พราหมณ์ต๊องแตกต๋ายนะ โอ้ โมน เอากาบเก๊ากาบปาย เป๋นต๋าดีโมน เปิ้นเตสน์มรดกธรรมนะ สาธโวนี่กะ มีสวดพระอภิธรรมตวย คืนนี้ก็จัดเป๋นคืนตี้สองเนาะ คืนตี้สองก็วันนี้จะได้รับเมตต๋าจากอาจารย์พระครูอภิวัฒนวิกรมเนาะ รองเจ้าคณะอำเภอดอยหล่อ เจ้าอาวาสวัดปากทางเจริญ ประธานคลื่นสีขาว เปิ้นจะไปแสดงธรรมเนาะ วันนี้เจ้าภาพตังคณะสงฆ์ตังใดเติมฮู้เนาะ คนก็นักก็หลาย แต่ว่านี่ก็เปิ้นลากผาสาทคนนักคนหลายซะนะ เปิ้นลากผาสาทครูบาเนาะ หลังเป็งรอ ไปรอบวะ รอบบ้านก่อน แล้วก็เอาขึ้นไปสู่ผาสาทนกหัสดีลิงค์หลังใหญ่เนาะ กาเปิ้นก็ 300,000 ปาย ในเมตตาอนุเคราะห์จากอาจารย์ประสิทธิ์ มณีวรรณ โดยบริษัทแจ่มฟ้า โดยหลายๆ ท่าน โดยเปิ้นแป๋งนกหัสดีลิงค์ ปู๋จาศีลธรรมกรรมฐาน ครูบาสมบูรณ์ ขันติทโลนะ หรือว่าท่านพระครูพิธานสาธุกิจ อายุ 83 พรรษา 63 อดีตเจ้าคณะตำบลกั๋นเนาะ อดีตเจ้าคณะตำบลหนองปลาสวาย แล้วก็อดีตเจ้าอาวาสวัดหนองสูนเนาะ ในวันตี้ 21 ก็เป๋นวันพระราชทานเพลิงศพเนาะ ใผจะไปกู้คืน กู้คืนก็บ่เป๋นหยัง เปิ้นก็จะมีเตสน์น้ำเตสน์ธรรมกู้คืนเนาะ แล้วก็วันตี้ 21 22 23 ก็งานปอยหลวงเนาะ งานปอยหลวงตี้วัดบ้านเรือนทรายทอง ในเมตตาธรรมท่านพระครูบุญธรรม สิริมังคโลเนาะ แล้วก็เมตตาธรรมอาจารย์พระครูรัตนสิริวัฒน์ เจ้าคณะตำบลบ้านเรือน พร้อมด้วยคณะสงฆ์ศรัทธาบ้านเรือนทรายทอง เปิ้นจะมีปอยหลวงเนาะ 21 22 23 มีนา วันตี้ 22 โคตรตานข้าว โห วัดข้าว 100 ปาย แล้วก็วันตี้ 23 เป๋นวันถวายตานเนาะ อันนี้ก็ประกาศเป๋นเบื้องต้นก่อนเนาะ เพราะว่าพฤหัส ศุกร์ เสาร์หน้านี่ตุ๊ลุงอาจจะบ่ได้เข้ารายก๋านนะ จะติดศาสนกิจตวยอีกอะเนาะ จะได้คืนเวลาพระครู เอาละบ่ ศรัทธาญาติโยม ตุ๊ลุงก็คงจะหันสมควรเวลาเนาะ รถมาถ้า เฮาจะได้ไปตังหน้าก่อน ก็เอาไว้คราวหน้าก็ปะกั๋นเนาะ ศรัทธา วันนี้ก็ขอนำรายก๋านจากลาศรัทธาปี้น้องไปก่อน จะได้ตัดสัญญาณไปตี้น้องเจเจเน่อ ฮับสัญญาณต่อไป องค์เตสน์องค์ธรรมต่อไปก็จะขึ้นอู้รายก๋านกั๋นต่อไปเนาะ อยู่ดีมีสุข อายุหมั้นขวัญยืน มีโจคมีชัยเหมือนกั๋นกู้ก้อกู้คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง